นใจ เห็นพระประธานเหนือแท่นธำรง เหมือนพุทธองค์เหนืออาสน์อำไพ แผ่ธรรมจุนเจือโอบเอื้อเราผองปัดป้องปวงภัย ขอน้อมดวงใจกราบไหว้วันทา วัดเล็กหรือใหญ่ไม่สำคัญ วัดเท่าเทียมกัน ด้วยแรงพัฒนา พระสงฆ์เคร่งครัดทำกิจวัตรทุกวันเวลา มีจิตเมตตาต่อชาวสังคม ระฆังกังวานขานเร่งศรัทธา คิดพัฒนาวัดให้เหมาะสม ดื่มด่ำธรรมะขจัดตัณหาอย่าติดอารมณ์ ขอเชิญชื่นชมสู่ร่มอาราม วัดเล็กหรือใหญ่นั้นไม่สำคัญ วัดเท่าเทียมกัน ด้วยแรงพัฒนา พระสงฆ์เคร่งครัดทำกิจวัตรทุกวันเวลา มีจิตเมตตาต่อชาวสังคม ระฆังกังวานขานเร่งศรัทธา คิดพัฒนาวัดให้เหมาะสม ดื่มด่ำธรรมะขจัดตัณหาอย่าติดอารมณ์ ขอเชิญชื่นชมสู่ร่มอาร ต่อจากนี้ไปขอเจิญต้านตังหลายฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญฮับฟัง ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้า ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน มาแล้วเน่อ มาแล้ว มาแล้ว มาปะกั๋นแล้ว ญาติโยมต้านตังหลาย มาปะกั๋นในรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง มาปะกั๋นวันนี้เป๋นวันศุกร์ตี้ 20 เดือนพฤษภาคม พุทธศักราช 2565 วันนี้เป๋นวันเดือน 8 เหนือแฮม 5 ค่ำ เดือน 8 เหนือแฮม 5 ค่ำ พร่ำว่าเป๋นวันศุกร์ วันตี้ 20 พฤษภาคม 2565 เวลา 15 นาฬิกากับ 6 นาที มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายเป๋นประจ๋ำ ในวันจันทร์จ๋นเถิงวันศุกร์ รายก๋านสาระธรรมยามแลง วันจันทร์วันก๋าน รับผิดชอบโดยต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ปุ๊ด ผัด ศุกร์ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งสัปดาห์นี้ก็บ่ได้มาปะมาปบญาติโยมตังหลายอย่างเต๋มตี้อย่างสม่ำเสมอ เมื่อวันปุ๊ดตี้ผ่านมาก็บ่ได้เข้ารายก๋าน เพราะว่าเดินทางไปจังหวัดเจียงฮาย ไปเวียงป่าเป้า ร่วมงานตี้วัดพระธาตุม่อนจอมพอ ก็ครูบาอาจ๋ารย์ก็ไปกั๋นหลายต๋น 10 กว่าต๋น ไปร่วมกั๋นแสดงมุทิตาจิต ไปก่อนเวลา เพราะว่าตะวาวันตี้ 19 นี่เป๋นวันสืบจะต๋า ตี้วัดพระธาตุม่อนจอมพอ หลวงพ่อพระครูปฏิภาณธรรมทิน ตะวานี่ก็มีงานถ่ายทอดเสียง งานต้อนฮับมหาเปรียญธรรมเก้าประโยค แล้วก็นาคหลวง สามเณรเปรียญธรรมเก้าประโยค ตี้วัดพระธาตุโขงขาว ถ่ายทอดตั้งแต่เวลาบ่ายโมง เปื้อเถิงจับเวลาบ่าย 3 จ๋นเถิง 5 โมงก็มีอุปสรรคหลายอย่าง ไฟตกพ่อง ไฟดับพ่อง ช่างกล้องไปข้องใส่สายไฟ ดับไป เปิดเปิดปิดปิด โอ้ ตะวานี่ ถ่ายทอดตะวานี่ บ่ได้ฟังสม่ำเสมอสักกำ ญาติโยมหลายท่านก็ตั้งใจ๋ฟังก็ฟังบ่ต่อเนื่อง หยุดหยุดมามา มามาหายหาย ก็ต้องขออภัยตวย ตะวานี่ฝนตกหนัก โดยเฉพาะช่วงบ่าย วันนี้ก็มีตั้งแต่เมื่องาย บางพื้นที่ก็ตกตั้งแต่ตะคืนมาแล้ว แต่ตี้ปากตางเจริญบ่าเดี่ยวนี้ก็หยุดละ ตั้งแต่เมื่อเจ๊ามาก็ตกหลายห่า ตกมาก็ตกดีตกงามนะ ญาติโยม บ่มีลม บ่มีฟ้าฮ้อง ตกดีตกงาม เข้าสู่ฤดูฝนเต็มตี้แล้วเนาะ ตั้งแต่วันตี้ 13 14 พฤษภามาแล้ว ก็ถือว่าเข้าสู่ฤดูกาลเปิ้นเต็มตี้ละ ญาติโยม ช่วงหน้าฝน เฮาก็ต้องวางแผนก๋านเดินทาง วางแผนหลายๆ อย่างตี้จะทำกิจกรรมอะหยังต่างๆ ตี้เป๋นกิจกรรมก๋างแจ้ง ตลอดจ๋นเถิงวางแผนเรื่องเกี่ยวกับก๋านเกษตร ตางเกษตรกรเกษตรกรรมเปิ้นก็วางแผนกั๋นเตรียมพื้นที่ ตี้จะลงพืชพัณฑ์ธัญญาหารข้าวกล้า ลงต้งลงนา ตังสวนตังไฮ่ก็เกียมกั๋นละเนาะ เพราะว่าช่วงหน้าแล้งนี่เปิ้นก็เตรียมพื้นที่ไว้ ไถละไว้ เผื่อฝนลงมาก็กำนั้นก็เอาเมล็ดพันธุ์หว่านเข้าไป บางตี้ก็ ได้ลงเข้าลงน้ำไปก่อนแล้วก็มี บางตี้ก็ เปิ้นก็ลงตั้งแต่ปี๋ใหม่เมืองมาละ ลงเมล็ดพันธุ์ เอาเม็ด เอาหยังโปรย เอาใส่หลุม ขุดละไว้ ฝนตกมาก็จับจังหวะปอดี จากนี้ไปแหมสักประมาณเกิ่งเดือนก็ดี เดือนก็ดี ก็คงจะออกยอดเนาะ ออกต้นขึ้นมา เมล็ดตี้ เม็ดมันตี้อยู่ในดินก็จะโผล่ออกจากดินขึ้นมา ต้นกล้าตี้เป๋นต้นตี้ปลูกไปก็จะออกใบออกจ้อ ออกใบ แตงหน่อออกมาอย่างนี้ โดยช่วงฤดูกาล วันนี้ก็จะอยู่กับญาติโยม ไปจ๋นเถิงเวลา 17 นาฬิกา หรือว่า 5 โมงแลง ญาติโยมตี้ฟังตางห้วยตองสัก 98.75 นี่ วันนี้ก็บ่ได้ยินนะเน่อ ก็รอประมาณสัก 2 วัน 3 วัน กระแสไฟบ่เข้าเครื่องส่ง คอมพิวเตอร์ทำงานปกติ เป๋นอย่างใดบ่ฮู้ หน้าฝนนี่จั้งมีอาก๋านเกือบกู้สถานี โดยเฉพาะหน้าฝนนี่นะ ญาติโยม สะเตื้อก็น้ำกับไฟนี่มันตึงเข้ากั๋นบ่ได้เนาะ เครื่องส่งเฮานี่ใจ๊ระบบไฟอะ บางทีก็ไฟดับ ไฟตก ไฟเกิน ไฟกระชากเนี่ย มันทำหื้อเครื่องส่งนั้นรวน มีปัญหา ตั้งแต่เจ๊ามาละ ตี้ 98.75 นี่ ก็ช่างไปดูละเนาะ ก็อาจจะฟิวส์มันปุดกา อย่างใดกา ก็บ่จ้างจะสันนิษฐาน ก็แหมวันสองวันก็ฮู้ละ ก็ญาติโยมก็ฟัง ไหลไปตี้ไหน จับตางใดก็ฟังตางนั้น ญาติโยมอยู่สันป่าตองแม่วางนี่ก็ฟังตี้ 89.50 บ้านทุ่งเรดิโอ ฟังตี้สีปันเงินก็ได้ ญาติโยมอยู่ในเวียงนี่ก็มีปัญหา ฟัง 104.50 เมืองฝางพุ้นก็ 100.25 แม่แจ่มมนต์เสียงธรรม 106.25 กำอั้นก็ไหลมาฟังตางออนไลน์ เฟซบุ๊ก ยูทูบ ก็มีหลายช่องทางตี้จะหื้อญาติโยมตังหลายได้ฟัง มาปะกั๋นแล้ว อู้เกริ่นนำไปก็ใจ๊เวลาไป 14 นาที ต่อไปนี้ก็จะมาอู้ธรรมะเรื่องกายนี้ของป้อแม่ แล้วก็เรื่องก๋านทำใจ๋หื้อสงบ ฮู้อยู่อย่างบ่ยึดติด เป๋นอย่างใดก็ลองฟังกั๋นไปดังต่อไปนี้ ญาติโยมว่ากายของเฮานี้ เป๋นของป้อของแม่ตี้เปิ้นหื้อมาตึงหมด เจ้าของเดิมก็คือป้อแม่ของเฮา มาจากข้าวสุกของกิ๋น มาจากขนม มาจากนม มาจากก๊วย ตี้ป้อแม่เคี้ยวกิ๋น เป๋นเลือดเป๋นเนื้อ เป๋นน้ำเหลือง เป๋นก๋านป้อนข้าวป้อนน้ำหื้อเฮาจ๋นเจริญเติบโตใหญ่ขึ้นมาจ๋นเถิงบ่าเดี่ยวนี้ เป๋นร่างก๋ายของเฮาบ่าเดี่ยวนี้ บ่ใจ้ของใผ ร่างก๋ายของเฮานี้ นอกจากของป้อของแม่เต้าอั้น ฉะนั้น เวลาเกิดความน้อยใจ๋ บ่ปอใจ๋อะหยัง ก็จะไปเกียดไปโขดหื้อป้อแม่เลย บ่ดีได้กึ๊ดตี้จะดื้อรั้น หรือว่าโต้เถียงดุด่าว่ากล่าว เพราะก๋านกระทำใดๆ ก่อนบ่อย่างอั้นแล้ว ก็จะเป๋นบาปเป๋นกรรม ตี้ใจ๊บ่หมดบ่เสี้ยง ลบล้างอย่างใดก็บ่ได้ มีเพียงบุญคุณเต้าอั้นตี้จะหื้อป้อแม่ หื้อแต่ความดีอย่างเดียวสำหรับป้อแม่ ถ้าอู้ดีอย่างเดียว หื้อทำดีอย่างเดียว เถิงจะเป๋นก๋านตอบแทน ถ้าอู้บ่ดี ทำบ่ดี ก็มีเวรมีกรรม มีก้าเวรก้ากรรม มีแต่หนี้สินอยู่ตลอดเวลา ศรัทธาญาติโยมตังหลาย วันนี้เฮามาพิจารณาเรื่องก๋านใจ๊บุญคุณป้อแม่ โดยก๋านมาภาวนา พิจารณา แป๋งจิตแป๋งใจ๋ของเฮาหื้อหยุดนิ่ง หยุดกึ๊ดสักหน้อย สงบใจ๋สักพัก ตั้งอกตั้งใจ๋ ตั้งใจ๋หื้อสบาย บ่ต้องกึ๊ดอะหยัง บ่ต้องกังวลอะหยัง เอาก๋ายวาจ๋าใจ๋ของเฮาตี้ดีเนี่ย ตี้ป้อแม่เปิ้นหื้อมาเนี่ย มาบำเพ็ญตานฮักษาศีล ทำสมาธิภาวนา ทำสมาธิหื้อใจ๋ของเฮาสงบเย็น เหมือนอย่างบรรยากาศในวันนี้ ตลอดทั้งวันน่ะ เย็นสบาย บ่เปืองแอร์ บ่เปืองพัดลม บางคนก็ห่มผ้าอยู่ก็มี นอนฟังรายก๋าน เนี่ย ญาติโยมแป๋งใจ๋หื้อมันเย็นอย่างอากาศนี่ พิจารณา ผ่อลมหายใจ๋เข้าหายใจ๋ออก พุทโธกา สัมมาอรหังกา พิจารณาปองหนอยุบหนอก็ได้ ผ่อลมหายใจ๋ของเฮา ทำความฮู้สึกไว้ตี้ช่องจมูก ช่องฮูดัง แล้วก็เฮาตังหลายก็จ๋ำใบหน้า จ๋ำฮูดังของเฮาไว้ จ๋นกว่าใจ๋ของเฮาจะว่าง ญาติโยมตังหลาย จิตของเฮาจะได้ผ่องใสเบิกบาน รื่นเริงบันเทิงใจ๋ในบุญกุศลตี้เฮาทำ ถ้าเฮาบ่สงบ เฮาก็จะบ่ฮู้เลยว่า พระคุณของป้อแม่นั้นมีมากมายเต้าใด บ่กองใจ๋เฮาเริ่มสงบ เฮาก็จะฮู้เลยว่าบุญคุณของป้อแม่นั้นมีมากมายสุดตี้จะพรรณนา สุดตี้จะประมาณบ่ได้ ก็เลยฮ้องว่า ป้อแม่นี่เป๋นพระอรหันต์ของลูก เป๋นพระพรหมของลูก ป้อแม่เป๋นพระอรหันต์ของลูกได้อย่างใด ญาติโยมตังหลายบางท่านก็อาจจะมีความสงสัย เพราะว่าป้อแม่มีความฮักอันบริสุทธิ์ใจ๋ พร้อมตี้จะหื้ออภัยแก่ลูกเสมอ ส่วนป้อแม่ตี้ว่าเป๋นพระพรหมของลูกนั้นก็คือ ป้อแม่เป๋นผู้ตี้ประเสริฐตี้สุดต่อจีวิตลูก อะหยังอะหยังก็เสียสละหื้อได้กู้อย่างเปื้อลูก ตึงวันนี้คนเฮาเป๋นป้อคนแม่คน เฮาได้นึก เฮาได้สำนึกแล้วว่า เฮาฮักลูกนักเต้าใด ป้อแม่ก็ฮักเฮาเต้าอั้น เมื่อต๋อนตี้เฮาเป๋นละอ่อนน้อย คนยองเปิ้นว่าเป๋นอ่อนน้อย นี่เนาะ เป๋นละอ่อนน้อยอยู่นี่ เฮาบ่ฮู้ เฮาบ่เกยฮู้เถิงความฮักความห่วงใยของป้อแม่ตี้แสดงออกมา มาผ่อช่วงนี้นักเรียนเปิดเฮียนเนี่ย ไปส่งลูกส่งหลานไปโฮงเฮียน อุ้มขึ้นรถ ค่ำมาแลงมาก็กองหา อยู่หน้าบ้านรอท่า เมื่อใดรถจะมาส่งหลาน เมื่อใดรถจะมาส่งลูก ป้อแม่บางคนกั๋วลูกกั๋วหลานบ่คุ้นเคยก๋านไปโฮงเฮียนใหม่ ก่ำลังเข้าจั๊นเฮียนใหม่ อุตส่าห์เอารถไปส่ง ก็ไปเกาะหัวผ่อลูกเหีย เวลาเป๋นชั่วโมง 2 ชั่วโมงปู๊น เถิงเวลาจะเลิกงานก็ขะใจ๋เฮ่งเก็บครัวเก็บหยัง จะไปฮับลูกฮับหลานอย่างนี้ โอ้ ศรัทธาญาติโยม เนี่ย ต๋อนเป๋นละอ่อนก็บ่ฮู้ บ่เกยฮู้สึกเถิงความฮักความห่วงใยตี้ป้อแม่หื้อ เพราะยังเป๋นละอ่อน บ่ฮู้เดียงสา ก็เลยผ่อบ่ออก ญาติโยม แต่เฮาจะผ่อหันก๋านแสดงออกเถิงความฮักความห่วงใยตี้ป้อแม่มีต่อเฮา ก็เมื่อต๋อนตี้ เฮาตังหลายอยู่ในสภาวะความเป๋นป้อคนแม่คน ในขณะตี้เฮามีลูกมีหลาน เฮาอุ้ม เฮากอด เฮาจูบหอม เฮามีความกระวนกระวาย ขณะตี้ลูกหลานเฮาบ่สบายเมื่อย เฮาคอยดูแลตลอดทั้งวันทั้งคืน อันเนี้ยญาติโยม อันเนี้ยป้อแม่ของเฮาเปิ้นก็ทำอย่างนั้น ทำเหมือนกับตี้เฮาทำนี่เหมือนกั๋น เฮาห่วงใยลูกหลานเฮาอย่างใด ป้อแม่ก็ห่วงใยเฮาเมื่อต๋อนเฮาเป๋นละอ่อนน้อยอย่างนั้นเหมือนกั๋นน่ะ คนตี้กึ๊ดได้ก็ต๋อนตี้ตั๋วเองมีลูกน่ะ ถ้ากึ๊ดบ่ได้มันก็สายไป ก็จะก๋ายเป๋นคนตี้บ่ฮู้จักคุณป้อคุณแม่ ส่วนมากคนเฮานี่จะฮักลูกตั๋วเอง ฮักหลานฮักลูก แต่ว่าบ่เกยย้อนกลับไปดูป้อแม่ตั๋วเอง ว่าป้อแม่ตี้ก่ำลังฮักเฮา เพราะเฮาเป๋นลูก ป้อแม่ของเฮาก็ฮักเฮาเหมือนกั๋น เหมือนกับเฮาฮักลูกนั้น ถ้ากึ๊ดได้อย่างนี้ เฮาจะผ่อหันเลยว่า เออ เวลาเฮาอุ้มต๊อง เฮาห่วงใยกังวลอยู่ตลอดเวลา ตลอดวันตลอดคืน ต๋อนตี้แม่อุ้มเฮา แม่อุ้มต๊องเฮา เปิ้นก็คงจะห่วงใยเฮาตลอดวันตลอดคืน บ่ต่างอะหยังกั๋นอะ เรื่องนี้เฮาตังหลายกึ๊ดได้หรือยัง เฮากึ๊ดเถิงบุญคุณป้อแม่ได้หรือยัง ว่าเปิ้นทำอะหยังเฮาพ่อง นักน้อยเต้าใดในจีวิตนี้ ตั้งแต่อุ้มต๊องมา 8 เดือน 9 เดือน เลี้ยงดูจ๋นเถิงตึงวันนี้ ป้อแม่ได้หื้ออะหยังเฮาพ่อง เฮากึ๊ดได้หรือยัง แล้วเฮาได้อะหยังจากเปิ้น และเฮาได้หื้ออะหยังเปิ้น เนี่ย ญาติโยม เฮาหื้อแต่ลูกของเฮา หื้อแต่สามีภรรยาของเฮา เฮายังบ่เกยย้อนกลับไปหื้อป้อแม่ของเฮาเลย เพราะบางทีเฮาอาจจะลืมไป เฮาบ่ได้กึ๊ดว่าป้อแม่เลี้ยงดูเฮา ฮักเฮามาเถิงขนาดนี้กา ญาติโยมตังหลาย เฮากึ๊ดได้เพียงแต่ว่าเฮาฮักลูกของเฮา เฮาอยากจะหื้อลูกของเฮา แต่เฮาบ่เกยกึ๊ดว่า ป้อแม่ก็อยากหื้อเฮาทำอย่างนั้น และเฮาบ่เกยกึ๊ดว่า เปิ้นก็หื้อเฮาอย่างนี้มาก่อน มันเป๋นกงกรรมกงเกวียน ตี้มันปิดบังหัวใจ๋มนุษย์ บางทีก็ทำหื้อนึกบ่ออก หื้อหลง หื้อวนไปวนมา หื้องงอยู่ตลอดเวลา เนี่ยหื้อบ่สามารถออกจากตุ๊กข์ได้ บ่เหมือนพระอรหันต์ บ่เหมือนพระพุทธเจ้า บ่เหมือนผู้ตี้มีความกตัญญูฮู้คุณ เปิ้นจะผ่อออกเลย ญาติโยมตังหลาย เฮายอมฮับว่าเฮาฮักลูกของเฮาอย่างใด ป้อแม่ก็ฮักเฮาอย่างนั้น เฮาเสียสละเปื้อลูกของเฮาได้อย่างใด ป้อแม่ก็เสียสละหื้อเฮาได้อย่างนั้น เจ็บแตนลูกได้ ต๋ายแตนลูกได้ แต่เมื่อลูกใหญ่ขึ้นมาแล้ว ก็บ่เกยกึ๊ดตี้จะเสียสละหื้อป้อหื้อแม่อย่างนั้นเลย กลับเถียง กลับว่า ผ่อป้อแม่ในแง่บ่ดี บ่เข้าใจ๋ป้อแม่ หาว่าแก่เป๋นแผ่นเสียงตกล่อง ล้าสมัยบ่ตันสมัย ว่าป้อแม่เป๋นแผ่นเสียงตกล่อง อู้แล้วอู้แหม อู้กำเก่า เอาหนังเก่ามาฉายแล้วฉายแหม เฮาเกิดความเบื่อ หาว่าเปิ้นบ่น หาว่าเปิ้นจ่ม นี่ เข้าใจ๋ไปอย่างนี้ เนี่ย ญาติโยมตังหลาย หาว่าป้อแม่เป๋นแผ่นเสียงตกล่อง อู้แล้วอู้แถม เป๋นหนังเก่าฉายแล้วฉายแถม เฮาก็มานั่งบ่นนั่งจ่มว่าป้อแม่ เอาจุดตี้ป้อแม่เนี่ย มาย้อนป้อแม่หื้อเจ็บอกเจ็บใจ๋ บ่กองเฮาตังหลายมีลูกมีหลาน ตั๋วเฮาเองก็ก๋ายเป๋นแผ่นเสียงตกล่อง บ่นบอกกล่าวซ้ำแล้วซ้ำแถม อันนั้นก็ความห่วงใย กงเกวียนกงกรรม มันก็บ่ผิดแผกแตกต่าง ทำอย่างใดก็ได้อย่างนั้น ถ้าเฮาบ่อยากหื้อเป๋นกงกรรมกงเกวียน เฮาก็ต้องบ่ว่าหื้อป้อหื้อแม่ เปิ้นบอกอะหยังเฮาก็นิ่งเหียฟังไว้ ยอมรับอดทน ถือว่าเป๋นเรื่องของคนเฒ่าคนแก่ เป๋นธรรมดา ตี้เปิ้นจะต้องบ่น เปิ้นจะต้องจ่ม เพราะว่าเปิ้นห่วงใย เปิ้นผ่านมานัก เป๋นป้อคนแม่คนมันก็ต้องบ่นอย่างเอี้ย บ่นเพราะความห่วง บ่นเพราะความฮัก ถ้าบ่ฮักบ่ห่วงนี่จะบ่มีบ่นเลย บ่มีจ่มเลย ตี้บ่นตี้ด่านี่ก็เพราะว่าห่วงใย เพราะฮัก กั๋วลูกจะบ่ได้ดีนั่นเอง ญาติโยมตังหลาย เมื่อเฮากึ๊ดได้อย่างนี้ เฮาจะมาทะนุถนอมป้อแม่เหมือนเฮาฮักลูกของเฮา เฮาทะนุถนอมลูกของเฮาอย่างใด เฮาก็ทะนุถนอมป้อแม่ของเฮาอย่างนั้น อันนี้ถือว่าเป๋นคนตี้ประเสริฐ ฮู้จักบาปบุญคุณโทษ มีอยู่วันนึ่งญาติโยม เกยไปงานศพต่างจังหวัด อันนี้เปิ้นก็มีฐานะน้อย ลูกสาวเป๋นพยาบาล เป๋นคุณหมอ ทีนี้ก็แม่ผ่าตัด เป๋นโรคขี้หลงขี้ลืม เอกอะ ก็คงจะยังหลวงปู่แสงนะเนาะ กิ๋นข้าวก็ว่าบ่ได้กิ๋น เป๋นขี้หลงขี้ลืม กิ๋นบ่ฮู้ นอนบ่ฮู้ เอาไปเอามาก็บ่ฮู้จักลูกจักหลาน ลูกคนอื่นๆ ก็บ่ฮู้จักนะ ทีนี้ โอ้ ใผจะไปพยาบาล ใผจะไปดูแลบ่ได้นะ เพราะต่างคนต่างบ่มีเวลา ก็แล้วก็มีลูกหัวปี๋ ก็เอาแม่ไปเลี้ยง กำว่าลูกหัวปี๋นี่คือว่าลูกคนเก๊าอะ ก็เอาแม่ไปเลี้ยง ความเป๋นแม่คนเฒ่าอายุนักก็ก๋ายเป๋นละอ่อนแถมครั้งนึ่ง เสื้อผ้าตี้เอานุ่งก็บ่ใค่นุ่งหามะ ลู่จะเตผ้า จะต้องเอาไปอาบน้ำ ตึงหนักตึงเบาต้องดูแลหลายอย่าง กึ๊ดเอาเต๊อะ ศรัทธาญาติโยม แม่นี่ทำอะหยังบ่ได้เลย จ้วยตั๋วเองอะหยังก็บ่ได้ กิ๋นข้าวกิ๋นเองบ่ได้ ต้องหื้อลูกป้อน กิ๋นอาหารตี้มันหยาบบ่ได้ก็ต้องเคี้ยว เหมือนเฮาเป๋นละอ่อนอะ อย่างใดอย่างอั้น ก็ต้องเคี้ยวเข้าใส่ปากเหมือนเดียวกั๋น ก็ปรนนิบัติดูแลอย่างนี้มา 5-6 ปี๋ ก็นับว่า โอ้ เป๋นความกตัญญูมากมาย เขาบอกว่า เยียะหื้อเขาได้ฮู้ซึ้งเถิงบุญคุณของป้อแม่ ทำหื้อเขาได้ปิ๊กมาตอบแทนป้อแม่เหมือนต๋อนตี้ป้อแม่เลี้ยงเขามาสมัยน้อยๆ บ่ต่างอะหยังกั๋นเลย ลูกหลายๆ คนทำหื้อแม่คนเดียวบ่ได้ แต่ตี้ทำหื้อลูกของตั๋วเองปิ๊กมาทำได้เนี่ย แล้วก็ทำบุญอุทิศหื้อแม่ แล้วก็ทำบุญทุกอย่างอะ ทำอย่างเต็มตี้ นอกจากนั้นก็ยังหื้อทุนก๋านศึกษาหื้อกับละอ่อนยากจน หื้อทุนอาหารก๋างวันนักเรียน นะ ทำแล้วทำแถม นะ บ่ใจ้จะเลี้ยงดูป้อแม่อย่างเดียว แต่ยังมีก๋านทำบุญหื้อป้อแม่แถม คนเฮาถ้าเป๋นอย่างนี้แล้วเนี่ย ลูกหลานก็จะคล้อยต๋าม เพราะว่าเขาได้หันแบบอย่าง ต่อไปบ่ากองเฮาแก่เฮาเฒ่าเฮาเจ็บป่วย ลูกหลานก็จะต้องดูแลพยาบาลเฮาอย่างเนี้ย คนเฮาตึงวันนี้ ยิ่งมีวิชาความฮู้มากมายเต้าใดก็ยิ่งไก๋จากป้อจากแม่นักเต้าอั้น ยิ่งศึกษาสูงเต้าใดก็ยิ่งทอดทิ้งป้อแม่นักขึ้นเต้าอั้น ต่อไปป้อแม่ก็จะต้องถูกเดียวดาย เพราะบางทีเขาบ่ได้ศึกษาธรรมะ เขาบ่ได้ศึกษาเรื่องพระพุทธศาสนา เรื่องความกตัญญู เขามัวศึกษาแต่ในเรื่องของความเจริญตางด้านวัตถุ เขาจะต้องทอดทิ้งหื้อเฮาเป๋นคนแก่คนเฒ่า หื้อเฮาได้ลำบาก สมัยก่อนเนี่ยญาติโยม คนเฮาบ่ล่ำตี้จะแข่งขันกั๋นในเรื่องก๋านศึกษาอะหยังนักเต้าใด คนเฮาก็จะฮักป้อฮักแม่ ดูแลป้อแม่จ๋นแก่เฒ่าต๋าย ถ้าเฮาฮ่ำเฮียนศึกษานักเต้าใด เฮาก็จะต้องมีธรรมะกู้กั๋น หื้อมันนักเต้าปอๆ กั๋น หื้อธรรมะเป๋นเรื่องของก๋านเจริญใจ๋ เกิดความฮู้ความเข้าใจ๋ เฮาจะบ่ได้ทอดทิ้งป้อแม่ผู้มีพระคุณ ญาติโยมต้านตังหลาย ป้อแม่นั้นหวังเพียงอย่างเดียว หวังหื้อลูกเจริญ คือพยายามเคี่ยวเข็ญตึงวันตึงวัน บ่นพร่ำสอนตึงวัน ก็เพราะว่าอยากหื้อลูกเจริญ อยากหื้อลูกได้ดี อยากหื้อลูกรวย อยากหื้อลูกมีก๋านศึกษา มีก๋านมีงานทำ บ่หื้อลูกได้อาภัพเหมือนคนอื่น คืออยากหื้อได้ต๋ามตี้ป้อแม่ปรารถนา อยากหื้อได้ดีต๋ามตี้ป้อแม่ปรารถนา บ่มีอะหยังมากมาย ไปกั๋วหื้อลูกได้ดีนะ แก้วแหวนเงินทองก็บ่อยากได้จากลูก แต่อยากจะเอาไปหื้อลูกด้วยซ้ำ เรื่องเหล่านี้เป๋นจาใด บางคนเฮาผ่อข่าวในทีวี บุบตี๋ป้อบุบตี๋แม่ เอาป้อแม่ไปขว้างละ อะหยังมันปิดบังใจ๋เขา เยียะหยังเถิงบ่เสียสละหื้อเปิ้นพ่อง อะหยังปิดบังใจ๋นะ ถ้าเฮามีลูกมีหลานต่อไป ก็คงจะต้องทำกั๋นอย่างนี้ไปเรื่อยๆ นะ ญาติโยม เฮาจะต้องกึ๊ดกั๋นเหียน้อยนะ เพราะว่ามันเป๋นเรื่องตี้ก่ำลังเกิดขึ้นในปัจจุบัน เฮาเกิดมามีป้อมีแม่ มีผู้มีพระคุณหื้อเฮา บ่ใจ้มีใผหื้อเฮานะ บางคนเถิงป้อแม่จะบ่เกยเลี้ยงดูมา แต่อย่างน้อยเลือดเนื้อกายใจ๋เปิ้นก็หื้อเฮามา เพียงผ่อเต้าอี้ก็ถือว่าเป๋นกุณสูงสุด มาผ่อข่าวบางข่าวนี่ เซาะหาแม่เป๋นเกิ่งทวีปปู้นน่ะ จั้งหันข่าวเหมือนกั๋นน่ะ ทั้งๆ ตี้บ่เกยหันหน้า เซาะหา ตวยเซาะหาแม่ เป๋น 20-30 ปี๋ ตวยเซาะหาแต๊เน่อ ใค่ปะป้อ ใค่ปะแม่ คนบ่าเดี่ยวนี้ละป้อละแม่วะ มีแล้วบ่ฮักษาวะ โห อย่างอั้นเนาะ ศรัทธาญาติโยม เนี่ย ญาติโยม ฮู้เถิงว่าเลือดเนื้อกายใจ๋ ป้อแม่หื้อเฮา เพียงเต้าอี้ก็ถือว่าเป๋นพระคุณสูงสุด เฮามีปากเอาไว้ชมเชยป้อแม่ บ่ใจ้เอาเปิ้นไปเล่าไปด่า เฮาเอาไปสรรเสริญเปิ้น เอาไปฮ้องว่า ป้อแม่กิ๋นข้าวเน่อ กิ๋นน้ำเน่อ มีปาก บ่ใจ้เอาไปเถียงเปิ้น บ่ใจ้เอาไปด่าเปิ้น หื้อเปิ้นเจ็บช้ำน้ำใจ๋ เฮามีต๋า หื้อเอาไปผ่อกอยดูแลป้อแม่ของเฮาหื้อมีความสุข บ่ใจ้เอาไปต๋าไปโมกใส่เปิ้น ปานจะควักเอาดวงต๋าของป้อของแม่ เนี่ย บ่ใจ้ไปผ่อเปิ้นอย่างไร้ความหมาย นี่ ญาติโยม ในพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ทรงเกยตรัสไว้เหมือนกั๋นลอ ดูก่อนภิกษุตังหลาย บุคคลสองจ๋ำพวกคือมารดาบิดานี้ เฮาบ่กล่าวว่าจะตอบแทนคุณหื้อสิ้นสุดได้ง่าย ดูก่อนภิกษุตังหลาย บุตรตี้ปฏิบัติต่อมารดาบิดา บุตรตี้ปฏิบัติมารดาด้วยบ่าข้างนึ่ง ปฏิบัติบิดาด้วยบ่าแถมข้างนึ่ง จ๋นตลอดอายุ 100 ปี๋ บุตรนั้นปฏิบัติด้วยปัจจัยสี่ โดยก๋านอบดู อาบน้ำ บิดามารดาหื้อเปิ้นอุจจาระปัสสาวะอยู่บนบ่าของลูก เถิงอย่างนั้นก็ยังบ่นับว่าตอบแทนบุญคุณเปิ้นสิ้นสุดได้ แม้แต่บุตรจะพึงปรารถนาหื้อบิดามารดาในราชสมบัติของแผ่นดินด้วยแก้วเจ็ดประก๋าน ก็ยังบ่จื้อว่าได้เป๋นก๋านตอบแทนบุญคุณหื้อสิ้นสุดได้เลย ข้อนี้เพราะเหตุใด ก็เพราะเหตุว่าป้อแม่เป๋นผู้มีบุญคุณนัก เป๋นผู้ฮักษาชีวิตลูกไว้ เป๋นผู้เลี้ยงดูบุตรธิดา เป๋นผู้แสดงโลกนี้แก่บุตร ดูก่อนภิกษุตังหลาย ผู้ใดจักจวนบิดามารดาซึ่งบ่มีศรัทธาหื้อมีศรัทธา จักจวนบิดามารดาผู้บ่มีศีลหื้อเปิ้นตั้งมั่นอยู่ในศีล จักจวนบิดามารดาผู้บ่มีปัญญาหื้อเปิ้นมีปัญญา เป๋นเครื่องนำตางตี้ถูกต้อง ภิกษุตังหลาย ด้วยก๋านตอบแทนบุญคุณดังกล่าวนี้ จื้อว่าเป๋นบุตรได้ตอบแทนคุณมารดาบิดาแล้ว นี่ ศรัทธาญาติโยมตังหลาย เฮาเข้าใจ๋เรื่องป้อเรื่องแม่ เรื่องก๋ายนี้ ก๋ายของเฮานี้เป๋นของป้อของแม่แล้ว เฮาก็น้อมนำจิตใจ๋มาพิจารณา ทำใจ๋หื้อสงบ เมื่อเฮาทำใจ๋สงบแล้ว เฮาฮู้ เฮาก็จะบ่ยึดติดอันใด เวลาตี้เฮายึดติดอยู่กับสิ่งต่างๆ ใจ๋จะมีความห่วง มีความกังวล แล้วก็กึ๊ดอยู่ตลอดว่าสิ่งต่างๆ ตี้เฮาฮัก ตี้เฮาชอบ ยังอยู่กับเฮาก่อ แล้วจะอยู่กับเฮาไปแหมเมินเต้าใดหา นี่ สิ่งเหล่านี้เนี่ย ญาติโยมป้อแม่ศรัทธา ล้วนเป๋นก๋านสร้างความเครียดหื้อเกิดขึ้นในใจ๋ตั๋วเอง สร้างความวิตก สร้างความกังวล ทำหื้อใจ๋เฮาบ่สงบบ่นิ่ง เพราะความหลง เพราะความยึดติด แต่ถ้าได้ลองมาปฏิบัติ ใจ๋ของเฮานี่จะก้าวเข้าสู่ความสงบ เฮาจะเริ่มหันความสุขตี้เกิดจากความสงบของใจ๋เฮา แล้วเฮาจะเข้าใจ๋โต้ษของก๋านไปหลง ก๋านไปยึด ไปติดกับสิ่งต่างๆ ภายนอก เพราะสิ่งต่างๆ เหล่านั้นล้วนเป๋นโต้ษทั้งสิ้น ล้วนเป๋นตุ๊กข์ทั้งสิ้น ท่านผู้ฟังญาติโยมตังหลาย บ่มีอะหยังตี้เป๋นความสุขตี้แต๊จริง ญาติโยมอาจจะมีความสุขในขณะตี้ได้สัมผัส ได้อยู่ในสิ่งใกล้ชิดกับสิ่งตังหลายเหล่านั้น แต่หาฮู้ ญาติโยมบ่ว่าสิ่งเหล่านั้นน่ะ บ่สามารถตี้จะอยู่กับเฮาได้ตลอดไป บ่สามารถตี้จะใก้ชิดกับเฮาตลอดไป เพราะโดยธรรมชาติแล้ว บ่ว่าเฮาหรือเขาหรือสิ่งอันใด ล้วนแล้วต้องจากกั๋นไป สิ่งต่างๆ ตังหลายตึงหมดตึงมวล ล้วนเป๋นของบ่เตี้ยง คือมีอายุขัย เวลาเฮาจะกิ๋นอะหยัง เฮาจะบริโภคอะหยัง เฮาก็มาผ่อ เปิ้นมีฉลาก วันตี้ผลิตและวันหมดอายุ เฮามีเกิด เฮาก็มีดับ นมกา อาหารกา เปิ้นมีวันตี้ผลิต ผลิตวันไหน เกิดวันไหน หมดอายุก็คือหมดเลย ทุกอย่างมีอายุขัย เฮาตังหลายก็เหมือนเดียวกั๋นลูก บ่มีอะหยังอยู่ตลอดไป เนี่ย ชีวิตของเฮานี่ จะอยู่ได้บ่กี่ปี๋เนี่ย ศรัทธาญาติโยม ต่อจากนั้นทุกสิ่งทุกอย่างล้วนแล้วจากกั๋น บ่าเขาจากเฮาก็เฮาจากเขา ใผจะไปก่อนไปหลัง อันนี้เป๋นสัจธรรม เป๋นความจริงนะ เมื่อเป๋นอย่างนี้ญาติโยม เวลาเกิดก๋านพลัดพรากจากกั๋น ก็จะต้องร้องห่มร้องไห้ โศกเศร้าเสียใจ๋ กิ๋นบ่ได้ นอนบ่หลับ แต่ถ้าได้ฝึกจิต ปฏิบัติจิต หื้อเข้าใจ๋แล้วป่อยวางไป หื้อมีความปอใจ๋กับความสุขตี้เกิดจากความสงบแล้ว ก็จะบ่ยึดติดอะหยัง เวลาบ่ยึดติดกับอะหยัง เวลาสิ่งต่างๆ จากเฮาไป ก็บ่ฮู้สึกโศกเศร้าเสียใจ๋อาลัยอาวรณ์ เพราะเฮาฮู้ด้วยปัญญาแล้วว่า เถิงเฮาจะรั้งไว้ เฮาจะหยุดไว้ เฮาจะเสียน้ำต๋ามากสักเต้าใด สิ่งเหล่านั้นก็บ่ปิ๊กคืนมา เฮาบ่สามารถจะอยู่กับสิ่งต่างๆ นั้นได้ตลอดไป สิ่งต่างๆ เหล่านั้นก็บ่สามารถจะอยู่กับเฮาได้ตลอดไปเหมือนกั๋น บ่จ๊าก็โวย ก็จะต้องพลัดพรากจากกั๋นไปในตี้สุด ถ้ามีปัญญา ถ้าเฮาพิจารณา เฮาก็จะบ่ยึดติดสิ่งเหล่านี้ ในก๋านจากกั๋นไป แล้วก็จากกั๋นแบบธรรมดา ธรรมดา จากกั๋นแบบสบายๆ บ่มีความเศร้าโศกเสียใจ๋อันใด จะบ่มีก๋านทุรนทุราย บ่มีก๋านกิ๋นบ่ได้นอนบ่หลับ เหมือนกับเวลาตี้ตะวันมันขึ้นจากขอบฟ้า แล้วมันจะต้องตกลาลับขอบฟ้าไปในตี้สุด เฮาก็บ่ใจ้ไปนั่งร้องห่มร้องไห้ เถิงเวลาตะวันมันขึ้นเฮาดีใจ๋ เถิงเวลาตะวันมันตกดินเฮามานั่งไห้อะ มันก็บ่ถูกต้อง ตี้เฮาบ่ดีใจ๋เกินไป แล้วเฮาบ่เสียใจ๋ล้ำไปกับตะวันตกดิน เพราะเฮาเข้าใจ๋ธรรมชาติ เฮาเข้าใจ๋ธรรมชาติว่าตะวันต้องเป๋นอย่างนั้น บัดนี้เฮาก็แทบจะบ่ได้หันตะวัน เฮาก็บ่ใจ้ร้องไห้หยังลู เฮาก็บ่ได้เสียใจ๋หยังลู ฉันใดญาติโยม ถ้าได้ศึกษาน้ำธรรมกำสอนของพระพุทธเจ้า แล้วเฮานำมาพิจารณา มาใคร่ครวญอยู่สม่ำเสมอ แล้วก็นำมาปฏิบัติหื้อเกิดขึ้นกับใจ๋ ตั๋วเฮาตังหลายก็สามารถทำใจ๋ป่อยวางได้ เมื่อเฮาป่อยวางแล้ว ใจ๋ของเฮาก็บ่เดือดร้อนกับอะหยัง ตี้จะต้องจากเฮาไป แต่ก็บ่ได้หมายความว่า เฮาจะบ่ต้องมีอะหยังเลยนะ เฮาอยากจะมีอะหยังก็มีได้ อย่างในขณะนี้เนี่ย เฮามีอะหยังก็มีอยู่เหมือนเดิม เพียงแต่ว่ากำกึ๊ด ความกึ๊ด ปัญญา ความฮู้ของเฮานั้นได้เปลี่ยนไป เมื่อก่อนนี่เฮาฮู้ ฮู้แบบหลง เมื่อก่อนเฮาฮู้ เฮาฮู้แบบยึดติด คืออยากหื้อสิ่งต่างๆ ตี้เฮาฮักหื้ออยู่กับเฮาตลอดไป แต่บ่าเดี่ยวนี้เฮาต้องเข้าใจ๋ว่า ความฮู้แบบนั้นเนี่ย มันเป๋นเหตุหื้อเฮาตุ๊กข์ลู่ ความฮู้แบบนั้น มันเป๋นเหตุหื้อเฮาโศกเศร้าเสียใจ๋ลูนี่ เป๋นความตุ๊กข์อย่างยิ่งลูนี่ เมื่อเฮาปรับเปลี่ยนความกึ๊ดเสียใหม่ ญาติโยมตังหลาย เฮาก็ยังอยู่กับสิ่งเหล่านั้น แต่เฮายกจิตของเฮาสูงขึ้นไปแถมน้อย เฮาผ่อลงมา เหมือนพญาเหยี่ยวตี้บินอยู่ขอบฟ้า บินอยู่ก๋างเวหา จ้องมองดูพื้นพระสุธา หันสัตว์ต่างๆ มากมาย เฮาก็ยังปฏิบัติกับสิ่งเหล่านั้นอยู่เหมือนเดิม เฮาก็ยังคงมีความเมตต๋า มีความเอื้อเฟื้อเผื่อแผ่ มีก๋านดูแลใจ๋ใส่กั๋นไปต๋ามปกติ ต๋ามก๋ำลังความสามารถ ต๋ามสติปัญญาของเฮา จ๋นกว่าว่าเถิงเวลาตี้จะต้องพลัดพรากจากกั๋น เฮาก็ยอมฮับความจริงหมู่นี้ เมื่อเป๋นอย่างอี้แล้ว ใจ๋ของเฮาก็บ่โศกเศร้าเสียใจ๋กับอะหยัง อันเนี้ยญาติโยม คืออานิสงส์ของก๋านตี้เฮาได้มาปบพระพุทธศาสนา อานิสงส์ตี้เฮาได้ยินได้ฟังเรื่องราวความจริงของจีวิต เมื่อก่อนตี้เฮายังบ่ได้ปะได้ปบน้ำธรรมกำสอนตางด้านพุทธศาสนา เฮาจะบ่มีตางฮู้เรื่องเหล่านี้เลย เฮาจะหลงยึดติดกับสิ่งต่างๆ ตี้เฮาฮักเฮาหวง ตี้เฮาห่วง แต่บ่าเดี่ยวนี้เมื่อเฮาศึกษากำสอนตางด้านพระพุทธศาสนาแล้ว เฮาก็จะเริ่มหันว่าความตุ๊กข์บ่ได้เกิดจากใผตี้ไหน เกิดจากความหลงผิด เกิดจากก๋านยึดติดของเฮาเอง ความหันผิดเป๋นชอบ ความบ่ฮู้จริงไปต๋ามธรรมชาติ เกิดจากความหลงผิด ความหันผิด นะ ญาติโยมตังหลาย ความบ่ฮู้ต๋ามสัจธรรมความจริงของสิ่งต่างๆ ตี้เฮาไปเกี่ยวข้อง แต่ถ้าเฮาฮู้แล้ว เฮาก็จะบ่ตุ๊กข์กับสิ่งหมู่นั้นต่อไป เพราะเฮาจะเกียมตั๋วเกียมใจ๋ไว้ฮับสภาพตี้จะต้องเกิดขึ้นตลอดเวลา บ่จ๊าก็โวย สิ่งเหล่านั้นต้องเกิดขึ้นเป๋นธรรมดา อันนี้คือปัญญาตางด้านพุทธศาสนา คือก๋านฮู้เถิงความบ่เตี้ยงของสรรพสิ่งตี้อยู่บนโลกนี้ เมื่อเฮาฮู้แล้ว เฮาก็จะได้บ่ไปยึดติด ญาติโยมตังหลาย เฮาจะต้องพยายามศึกษาหาความฮู้อย่างนี้อย่างสม่ำเสมอ ต๋ามตี้องค์พระสัมมาสัมพุทธเจ้าเปิ้นได้สอนหื้อเฮา ครูบาอาจ๋ารย์เปิ้นได้เพียรบอกกล่าวหื้อเฮาเข้าวัดเข้าวาปฏิบัติอย่างน้อยติ๊ดไหนก็ไปเหียวัน เปิ้นเถิงแป๋งวันศีลมาลูก เปิ้นเถิงแป๋งวันพระมา ทำงานตลอดสัปดาห์ก็หาโอกาสเหียน้อย ฟังเตสน์ฟังธรรมกั๋น ฟังแล้วก็นำไปกึ๊ดพิจารณาต่อ หลังจากตี้ออกวัดออกวาไป เพราะถ้าบ่นำไปพิจารณาต่อ เวลาไปทำกิจก๋ารงานต่างๆ ใจ๋ก็จะไปอยู่กับเรื่องราวต่างๆ ทำหื้อเรื่องราวตี้ได้ยินได้ฟังมา ขณะตี้เฮาอยู่กับวัดกับวา เฮาฟังธรรมะ มันก็จางหายไปเหีย ในตี้สุดเฮาก็ลืมธรรมะไป เฮาจะต้องปิ๊กมาฟังแถม ฟังต่อไป ฟังไปเรื่อยๆ เฮาจะต้องนำสิ่งตี้เฮาได้ยินได้ฟังไปกึ๊ดต่อ ไปเตือนสติ บ่ใจ้ฟังแล้วก็แล้วกั๋นไป ฟังม่วนม่วนม่วน วันพูกมาแหมเน่อ ต้านพระครู ม่วนดีนะ วันฮือมาแถมเน่อ ม่วนม่วนม่วน ถามว่ากำว่าม่วนน่ะ มันเตือนสติเฮาได้ก่อ เมื่อเฮาปิดสถานีไปแล้ว เมื่อเฮาก้นหัวลงนอนแล้ว เฮาได้อะหยังพ่อง เฮาควรพิจารณา บ่ใจ้ฟังสักแต่ว่าฟัง ถ้าเฮาเกิดความยินดี เกิดความชอบ เกิดความปอใจ๋ เฮาต้องสอนตั๋วเก่าเฮาแถมว่า เออ สิ่งตี้เฮาเอามาเนี่ย ก็จะอยู่กับเฮา บ่ได้ตลอดไปเน่อ นะ เอามาแล้วก็ต้องเปลี่ยนไป นะ แต่เวลามันได้นี่มันดีใจ๋ แต่เวลามันเสียไปนี่ โอ้ เหมือนใจ๋จะแตก นะ ถ้าเสียไปแล้ว ก็จะต้องเกิดความเสียใจ๋ ถ้ามันบ่จ๋ำเป๋นแต๊ๆ นี่ บ่ควรจะเอามาจะดีกว่าเนาะ ญาติโยมถ้ากึ๊ดแบบนี้ในก๋านใจ๊ชีวิตประจ๋ำวัน พิจารณาก็ขอหื้อเฮาอย่าลืม อย่าลืม ขอหื้อผ่อกู้สิ่งกู้อย่างว่าเป๋นของชั่วคราว แม้กระทั่งร่างก๋ายของเฮาเอง เฮาก็ยืมเปิ้นมา เฮาก็เจ้าเปิ้นมาชั่วคราว บ่ใจ้ของเฮาแต๊ บ่ใจ้เป๋นของตี้จะอยู่กับเฮาถาวร อันนี้ก็คือตั๋วปัญญาตี้เกิดขึ้นจากธรรมะตี้เฮาได้ฟัง ตี้เฮาได้ยิน เฮาเอามาพิจารณา เอามาใจ๊ในชีวิตประจ๋ำวัน แล้วถ้ามีโอกาสว่าง หากว่าบ่มีภารกิจก๋านงาน เฮาก็ควรจะหาเวลาสงบใจ๋ เพราะว่าเวลาตี้ใจ๋เฮาจะสงบ ใจ๋ตี้เฮาจะเย็น ใจ๋ตี้จะมีความสุขแล้ว เฮาจะฮู้ว่าความสุขตี้แต๊บ่ได้อยู่ตี้ก๋านได้มา ความสุขตี้แต๊คือก๋านได้สละ เป๋นความสุขตี้เข้าใจ๋ความจริง เมื่อเฮาหันอย่างอี้ ดวงปัญญาก็จะเกิด เกิดความฮู้ขึ้นมาว่า เออ ก๋านมีอะหยังมากๆ มายเนี่ย ก๋านมีสิ่งต่างๆ มากมาย แตนตี้จะมีความสุขกลับมีความตุ๊กข์ ยิ่งมีนักก็ตุ๊กข์นัก เพราะเฮาจะมีความห่วง มีความอาลัยอาวรณ์กับสิ่งต่างๆ นักขึ้น ถ้ามีน้อยก็ตุ๊กข์น้อย มีลูกคนเดียวก็ตุ๊กข์กับลูกคนเดียว มีลูก 10 คนก็ตุ๊กข์กับลูก 10 คน ความตุ๊กข์นั้นก็เพิ่มขึ้นมา เมื่อมีปัญญา เฮาจะฮู้ความจริงว่าแม้กระทั่งลูกของเฮา เฮาก็ต้องจากเขาไป หรือเขาก็ต้องจากเฮาไป บ่วันใดก็วันนึ่ง ถ้าเฮากึ๊ดได้อย่างอี้แล้ว เฮาก็จะปล่อยวาง บ่ไปยึดติดกับเขาอะหยังนักล้ำไป เขาจะอยู่กับเฮาก็ดี เฮาจะจากเขาไปก็ดี ถ้าเฮาทำใจ๋ได้แล้ว จะมีนักมีน้อยเฮาก็บ่ตุ๊กข์ เพราะความตุ๊กข์เกิดจากความบ่ฮู้จริง ความตุ๊กข์จะดับ ก็เกิดความฮู้จริง คือความฮู้ตางด้านพุทธศาสนา อย่างตี้ต้านตังหลายได้ยินได้ฟังกั๋นมาในวันเนี้ย คือความจริง เพราะเป๋นความฮู้ตี้เป๋นไปต๋ามหลักความเป๋นจริง เป๋นความฮู้ตี้บ่ผิดเพี้ยนไปจากความเป๋นจริง ความกึ๊ดของเฮาส่วนใหญ่จะเป๋นความกึ๊ดตี้สวนกระแสจากความเป๋นจริง ยกตั๋วอย่าง กึ๊ดว่าอยากจะได้ทุกสิ่งทุกอย่างหื้ออยู่กับเฮาตลอดไป มันเป๋นความกึ๊ดตี้ผิด เป๋นสิ่งตี้เฮาจะต้องมาแก้ไขเหียตั้งแต่บ่าเดี่ยวนี้ เฮาจะต้องผ่อหื้อหันว่ากู้สิ่งกู้อย่างมีก๋านเปลี่ยนแปลงไปเป๋นธรรมดา มีก๋านสูญสลาย มีก๋านดับไป บ่จ๊าก็ไว ทุกสิ่งอย่างต้องหมดไปจากเฮา แล้วเฮาจะต้องจากโลกนี้ไป ถ้าเฮากึ๊ดอย่างนี้ได้ ญาติโยม พิจารณาอย่างอี้แล้ว จะได้บ่ยึดติดกับสิ่งต่างๆ เมื่อบ่ยึดติด จิตหลุด หลุดป๊นจากความตุ๊กข์ ความกังวล ซึ่งเป๋นสิ่งตี้บ่มีใผปรารถนา แต่เฮาก็ยังมีกั๋นอยู่ ศรัทธาญาติโยม ก็เป๋นเพราะว่าเฮาบ่ได้หมั่นฝึกฝนอบรม บ่ได้หมั่นดูใจ๋ตั๋วเองในขณะตี้ก่ำลังกึ๊ด กึ๊ดเรื่องอะหยังอยู่ เฮาก็บ่ล้ำตี้จะฮู้กั๋น เวลาหันอะหยังตี้เฮาชอบ เฮาก็เกิดความอยากลึกๆ ขึ้นในใจ๋ อยากจะได้สิ่งนั้นมาอยู่กับเฮาเมินๆ อันนี้เป๋นความกึ๊ดตี้ผิดแล้ว เป๋นความกึ๊ดตี้ตรงกั๋นข้ามกับความเป๋นจริง ต๋ามความเป๋นจริงแล้วเนี่ย บ่มีอะหยังอยู่กับเฮาได้ตลอดไปนะ อยู่กับเฮาได้บ่เมินนะ เฮาจะต้องมาเปลี่ยนแปลงความกึ๊ดแถมใหม่ โดยเอาความกึ๊ด หรือว่าความฮู้ตางด้านพุทธศาสนานั้นมาใส่ในใจ๋ของเฮานักขึ้น มาสอนใจ๋เฮา พยายามเตือนสติเฮาอยู่เสมอว่า กู้สิ่งกู้อย่างในโลกนี้เป๋นของบ่เตี้ยงแต๊แน่นอน แล้วก็บ่ควรไปยึดติด เฮาจะเป๋นตุ๊กข์ ถ้าเฮาบ่มีตุ๊กข์ เฮาก็จะมีแต่ความสุขอะ ถามว่าญาติโยมต้องก๋านความสุขหรือความตุ๊กข์อะ แน่นอน ทุกคนต้องก๋านความสุข ใผบ่ต้องก๋านความตุ๊กข์สักคน เมื่อเฮาต้องก๋านความสุข สุขอะหยังตี้สมบูรณ์ ญาติโยมตังหลาย คนมีทรัพย์ย่อมได้ฮับความสุข ปรารถนาในปัจจัยสี่มันก็มีย่อมได้ ก๋านมีทรัพย์คือความมั่งคั่ง ความสมบูรณ์พูนสุขโดยปัจจัยสี่ แต่ต้องฮู้จักใจ๊สอย คือก๋านใจ๊จ่ายในทรัพย์สินเหล่านั้นหื้อดีมีประโยชน์ ถ้ามีทรัพย์แต่บ่ฮู้จักวิธีตี้จะใจ๊จ่ายหื้อเป๋นประโยชน์ก็หาความสุขบ่ได้ ก็จะมีแต่ความเดือดร้อนกังวลใจ๋เกิดขึ้นมา ปัญหาว่าจะเยียะจาใดเถิงจะมีทรัพย์หื้อเกิดสุข ก๋านตี้จะทำหื้อมีทรัพย์แล้วก็เกิดสุขนั้น ก็จะต้องทำในสิ่งตี้ถูกตี้ควร ทำสิ่งตี้จอบ ในตางพุทธศาสนานี่ เปิ้นได้วางแนวไว้ วิธีจะทำหื้อเกิดทรัพย์แล้วก็มีความสุข ฮ้องว่าประโยชน์ในปัจจุบันสี่อย่าง กำเดียวช่วงตี้สอง เฮาก็ก้อยมาฟังกั๋นเนาะ ผ่อเวลาแล้วผ่านไป 1 ชั่วโมงละ โอ้ เวลาโวย ผ่านไป 1 ชั่วโมง เวลาบ่รอลีรอใผเน่อ อาตมาก็ขอลาพักเต้าอี้ก่อน ฟังแล้วหนีไปไหนเตื้อ ผ่านไปชั่วโมงแรก กำเดียวมาปะกั๋นในชั่วโมงตี้สอง จะเล่าเรื่องปัญจคทายก ชั่วโมงตี้สองนี่เป๋นเล่าเรื่องนิทานชาดกธรรมะ ปัญจคทายก พราหมณ์ผู้ยึดคติหื้อตานก่อนแล้วก้อยกิ๋น ตานก่อนแล้วก้อยกิ๋น บ่ได้กิ๋นแล้วเอามาตานนะ อันนี้ทายกผู้นี้ พราหมณ์ผู้นี้ ถือยึดคติหื้อตานก่อนแล้วก้อยกิ๋น จื้อว่าปัญจคทายก เรื่องราวของปัญจคทายก พราหมณ์ผู้ยึดคติหื้อตานก่อนก้อยกิ๋น เป๋นอย่างใด ก้อยไปฟังกั๋นในชั่วโมงตี้สอง สำหรับชั่วโมงแรก ขอได้พักเต้าอี้ก่อน เจริญพร สายวารินวันนี้ไม่คืนย้อนมา กระแสแห่งกาลเวลาอนิจจตาหมุนไปไม่หย่อน ล่วงผ่านไปแล้วปุ๊บปั๊บเหมือนดังละคร เปลี่ยนแปลงไม่แน่นอน นั่งถอดถอนประโยชน์อันใด ตื่นตัวเถิดนา วันนี้ซึมเหงาเศร้าไม่ดี สู้ถวายหัวเป็นศักดิ์ศรี คลาดเคล้าโศกีไม่มีเจริญ เพราะเตือนสอนกล่าวยังหนุ่มยังสาวขยันเทิน พระท่านกล่าวสรรเสริญ ลุกขึ้นสู้อย่างมีพลัง กราบวิงวอนไหว้พระขอพรสิ่งศักดิ์สิทธิ์ ไม่เท่าดำเนินชีวิต พิชิตตัวเองยิ่งเฮงสมหวัง อย่าได้ดูหมิ่นสายวาริน เอ่ยไล่ไม่ฟัง เวลาไม่กลับหลัง เสียโอกาสมาอุรามองเศร้า สายวาริน วันนี้ไม่คืนย้อนมา เป็นอนิจจังอนัตตา กฎธรรมดาซื่อตรงคงที่ คืนวันพลันผ่าน เดือนต้องเคลื่อนไปเป็นปี หมั่นขยันวันนี้ เวลาวารีไม่มีคอยใคร इदं खो पन भिक्खवे दुक्खम् अरियसच्चम्। जातिपि दुक्खा, जरापि दुक्खा, व्याधिपि दुक्खा। ขณะนี้เวลา 16 นาฬิกา 6 นาที 4 โมงกับ 6 นาที ท่านผู้ฟังกำลังติดตามฮับฟังรายการสาระธรรมยามแลง รายการสาระธรรมยามแลง ดำเนินรายการโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาอยู่เป๋นกู้ศรัทธาญาติโยมตังหลาย ป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่ ป้อแม่ศรัทธา ยามว่างๆ อยู่บ้านก็เปิดวิทยุฟังไปตวย พร้อมกับบรรยากาศตี้ฝนโปรยปรายลงมาชุ่มฉ่ำ เย็นสบาย อากาศก็เป๋นใจ๋ นอนฟังธรรมะกั๋นไป มาปะกั๋นในช่วงตี้สอง ญาติโยมตังหลายตี้อู้ค้างไว้แต่กี้ คนมีทรัพย์ย่อมได้รับความสุข ปรารถนาในปัจจัยสี่ก็ย่อมได้ ปัญหาว่าจะเยียะอย่างใด เถิงจะมีทรัพย์เปื้อหื้อเกิดความสุข ก๋านตี้จะทำหื้อมีทรัพย์แล้วก็เกิดความสุขได้นั้น ก็จะต้องทำสิ่งตี้ถูกตี้ควร ทำสิ่งตี้ชอบ ในตางพุทธศาสนาองค์พระสัมมาสัมพุทธเจ้าเปิ้นทรงแสดงวิธีตี้จะหื้อเกิดทรัพย์ อันจะเกิดความสุขไว้อยู่ เปิ้นฮ้องว่าประโยชน์ในปัจจุบันสี่อย่าง คือ นึ่ง ต้องเป๋นคนขยัน สอง ฮักษาทรัพย์ สาม คบคนดี สี่ ประหยัด เป๋นคนขยัน ขยันทำงาน คนตี้ขยันทำงานเต้าอั้น เถิงจะหาทรัพย์สินเงินทองได้ คือเปิ้นก็เลยมีกำกล่าวไว้ว่า คนยากจนจะบ่มีในหมู่คนขยัน คนตี้เกียจคร้านเท่านั้น จะบ่มีทางตี้จะหาเงินได้ ความยากจนจะไม่มีในหมู่คนขยัน คนตี้เกียจคร้านเท่านั้น จะบ่มีทางหาเงินได้ ลักษณะของคนหมั่นหรือว่าคนขยันนั้นเนี่ย มีอยู่สามประเภท ประเภทตี้นึ่ง เร่งรีบทำธุระก๋านงานตี้ต้องทำโดยตี้บ่ป่อยหื้อคั่งค้าง หมายความว่าคือบ่ทิ้งงาน งานบ่พอกหางหมู สอง รีบทำงานตี้มาเถิงมือโดยตี้บ่ป่อยไปหื้อชักช้า คือ ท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 ำทันที ประก๋านตี้สาม ทำงานต๋ามเวลา คือบ่ผัดวันประกั๋นพรุ่ง อันเนี้ยคือลักษณะของคนหมั่น คนขยัน บ่สืบพูกสืบฮือ รักษาทรัพย์ในประก๋านตี้สอง เมื่อหาทรัพย์มาได้แล้ว ก็จะต้องฮักษาทรัพย์นั้นไว้หื้อดี บ่หื้อมีอันตราย อันตรายตี้จะหื้อทรัพย์นั้นต้องสูญไปนั้น ตี้สำคัญนั้นคือตั๋วอบายมุข ตางเสื่อมเสีย พุทธองค์ทรงตรัสไว้ว่าอบายมุขนี่เป๋นอันตรายแก่ทรัพย์ ถ้าผู้ใดประพฤติผิดอบายมุขแล้ว ทรัพย์ตี้หามาได้ก็บ่เหลืออยู่ แล้วอันตี้สามคือก๋านคบคนดี คนตี้ดี ถ้าเฮาได้มาเป๋นเปื้อน เฮาก็จะก๋ายเป๋นคนดีไปตวย ถ้าเฮาไปคบคนบ่ดี ก็จะไปก๋ายเป๋นคนตี้บ่ดีไปตวย คนตี้เสียคนเนี่ยก็เพราะว่าไปคบคนบ่ดี ก๋านคบกั๋นนั้นน่ะ เป๋นเจื๊อโรคชนิดนึ่ง ซึ่งสามารถติดต่อกั๋นง่าย ดังพุทธภาษิตตี้ว่า คบคนอย่างใดก็ย่อมเป๋นคนอย่างนั้น คนตี้ดีก็คือคนตี้ประพฤติชอบด้วยก๋ายวาจาใจ๋ เฮาคบคนตี้ประพฤติชอบด้วยก๋ายวาจาใจ๋เนี่ย จื้อว่าเป๋นก๋านคบคนดี กำเมืองเปิ้นว่า คบแฮ้งเป๋นแฮ้ง คบก๋าเป๋นก๋า อันตี้สี่ต่อมาคือประหยัด ก๋านเลี้ยงชีวิตต๋ามสมควรแก่ก๋ำลังทรัพย์ตี้หามาได้ เมื่อหามาได้แล้วก็ต้องกิ๋นต้องใจ๊ แต่ว่าต้านเปิ้นหื้อใจ๊จ่ายอย่างประหยัด ความเป๋นอยู่ของแต่ละคนแต่ละครอบครัวนั้นบ่เหมือนกั๋น บางครอบครัวต้องใจ๊จ่ายนัก บางครอบครัวก็ใจ๊จ่ายน้อย อันนี้ก็ขึ้นอยู่กับฐานะของแต่ละคนแต่ละครอบครัว อย่างใดฮ้องว่าประหยัด อย่างใดฮ้องว่าฟุ่มเฟือย โบราณเปิ้นบอกว่า ถ้ามีเกินใจ๊หื้อกิ๋นเหีย เป๋นเศรษฐี ถ้าเสียเกินได้ ใจ๊เกินมีก็ยากจ๋น หมายความว่าอย่างใดญาติโยมทุกท่านทุกคน เฮามีรายได้นัก แต่เฮามีก๋านใจ๊จ่ายน้อย ทรัพย์ตี้หามาได้ก็เหลือ ถ้าเฮามีรายได้น้อย แต่มีก๋านใจ๊จ่ายนัก ทรัพย์ตี้หามาได้ก็บ่ปอ อันนี้ก็จะลำบาก เมื่อฮู้ประโยชน์ในปัจจุบันแล้ว นับว่าบ่ขัดสนอับจ๋นในจีวิต ย่อมทำจีวิตเป๋นจีวิตตี้ดี เป๋นจีวิตตี้ประเสริฐ เป๋นจีวิตตี้บ่สูญเปล่า เป๋นจีวิตตี้มีความสุขอย่างสมบูรณ์แน่นอน ญาติโยมตังหลาย ต่อไปนี้จะนำเรื่องราวของพราหมณ์ ผู้ยึดคติตี้ว่าหื้อตานก่อนแล้วก้อยกิ๋น พราหมณ์ผู้นี้มีจื้อว่าปัญจคทายก พราหมณ์พร้อมกับภรรยาคือนางพราหมณี เป๋นจาวเมืองสาวัตถีกู้นึ่ง มีอาชีพทำนา ในก๋านทำนาแต่ละครั้ง พราหมณ์คนนี้จะมีธรรมเนียมปฏิบัติของตั๋วเก่าเป๋นประจ๋ำว่า ถือโอกาสทำตานแก่สมณพราหมณ์ควบคู่ไปกับก๋านได้ผลผลิต ซึ่งแตกต่างจากพราหมณ์คนอื่นๆ ตี้เริ่มทำตานตั้งแต่เริ่มไถนา มีคติว่า นึ่ง ทำตานในเวลาตี้ข้าวเก็บเกี่ยวได้แล้ว สอง ทำตานในเวลาตี้ขนข้าวจากท้องนาเข้าไปรวมตี้ลานข้าว สาม ทำตานในเวลาตี้นวดข้าว ฟาดข้าวเป๋นมัดเป๋นมัด หื้อเมล็ดร่วงลงมา สี่ ทำตานในเวลาตี้เอาข้าวสารใส่หม้อ ห้า ทำตานในเวลาข้าวสุกแล้ว ตักออกใส่ภาชนะ ใส่ชามหรือว่าจาน พึงทราบว่าพราหมณ์จะเตรียมไทยธรรมต่างๆ หื้อตานในกาละมงคลตึงห้ากาละนี้ ด้วยเหตุนี้จาวเมืองก็เลยฮ้องพราหมณ์คนนี้ว่า ปัญจคทายก หมายถึงผู้หื้อตานเลิศด้วยห้าครั้งห้าอย่าง นี่ หื้อตานด้วยห้าครั้งนี่ หื้อตานขณะตี้เก็บเกี่ยวผลผลิตแล้ว หื้อตานขณะตี้ขนข้าวจากโต้งจากนา เอามาใส่ตี้ลานตากข้าว แล้วก็หื้อตานขณะตี้เอาเฝ้าข้าว เอาข้าวเป๋นกำเป๋นกำมานวด มาบุบ มาฟาดหื้อเป๋นเม็ด ข้าวนั้นได้เม็ดร่วงลงไป แล้วก็สี่ หื้อตานขณะตี้ตักข้าวสารใส่หม้อ ห้า หื้อตานขณะตี้ข้าวสุกแล้ว ก็เลยได้จื้อว่าผู้หื้อตานอันเลิศห้าครั้ง พราหมณ์ผู้นี้ก็ยังมีความประพฤติพิเศษในส่วนตั๋วแถมอย่างนึ่ง ถ้าหันผู้มาบิณฑบาตหรือว่าพราหมณ์มาขอ สมณพราหมณ์มาขอ เขาก็จะต้องหื้อตานก่อนตี้จะกิ๋น ถ้ายังบ่ได้หื้อตานเขาก็ยังบ่กิ๋นเตื้อ เขาถืออย่างอี้ ส่วนนางพราหมณีผู้เป๋นภรรยา ก็เป๋นคนตี้เจื้อฟังกำสามี ปฏิบัติอย่างดี เพียงแต่ว่าตั๋วเธอบ่ได้ยึดถือว่าจะต้องหื้อแก่ผู้อื่นก่อนแล้วถึงจะต้องบริโภค พราหมณ์ปัญจคทายกประพฤติธรรมเนียมอย่างนี้เรื่อยมา จ๋นวันนึ่งพระพุทธเจ้า พระองค์ประทับอยู่ตี้วัดพระเจตวันกรุงสาวัตถี พระองค์ตรวจดูสัตว์โลกก็พบว่าพราหมณ์พร้อมกับภรรยามีอุปนิสัยจะเข้าถึงธรรมของพุทธเจ้า จะได้บรรลุมรรคผล จะได้สำเร็จอนาคามี พระองค์ก็ทรงกำหนดเวลาแล้วก็เลือกเสด็จมาประทับยืนอยู่ตี้หน้าประตู๋บ้านของพราหมณ์ ขณะตี้พราหมณ์ผู้นี้ก่ำลังนั่งบริโภคอาหารอยู่ตี้โต๊ะอาหาร หันหลังหื้อประตู๋บ้าน นางพราหมณีคือภรรยานั่งผ่อสามีบริโภค ก่ำลังนั่งกิ๋นข้าวอยู่ตรงกั๋นข้าม พราหมณ์บ่ฮู้ว่าพระพุทธเจ้ามาประทับยืนอยู่หน้าบ้าน แต่ว่านางพราหมณีผู้เป๋นภรรยาหันแล้ว ตั๋วเธอกึ๊ดว่าสมณโคดมมายืนอยู่ เฮาทำเฉยๆ เหีย หื้อสามีของเฮากิ๋นอิ่มเหียก่อน สะบึดสะเมื่อท่านก็คงกะเสด็จไปตี้อื่นเอง พระองค์ก็ยังคงประทับยืนอยู่ตี้เดิม นางพราหมณีผู้เป๋นภรรยาก็ฮ้อนใจ๋ว่า เออ สามีของเฮาก่ำลังกิ๋นได้น้อยเดียว ถ้าเขาหันหลังไป หันว่าสมณโคดมมา เขาก็จะเอาอาหารตี้อยู่บนโต๊ะเนี่ยไป เฮาจะต้องไปหุงข้าวแถมใหม่ เฮาเองยังบ่ได้กิ๋นเตื้อ สมณโคดมนี่อยากยืนก็หื้อยืนต่อไปก็แล้วกั๋น นางพราหมณีก็ลุกขึ้นไปยืนหลังสามี กึ๊ดว่าเฮาจะยืนบัง สามีหันหลังมาก็บ่หันสมณโคดมแล้ว สมณโคดมยืนสักบึด น่ะ นางก็หันหลังไปมอง เหลียวหลังแลดู ก็ยังหันพุทธเจ้ายืนอยู่ กำนี้ญาติโยมตังหลาย นางพราหมณีกึ๊ดว่า เฮาจะต้องไปบอกหื้อท่านไปบิณฑบาตตี้อื่นเหียก่อน นะ ถ้าเฮาบ่ไปบอกหื้อเปิ้น เปิ้นก็คงจะยืนอยู่หั้น คงบ่ยอมไปแน่ๆ ว่าแล้วนางพราหมณีก็เดินไปตี้ประตู๋หน้าบ้านอย่างเงียบๆ แล้วก็ไปใก้ๆ พระพุทธเจ้า อู้กับพระพุทธเจ้าเบาๆ ว่า ท่าน นิมนต์ไปตางหน้าก่อนเต๊อะไป พุทธเจ้าก็สั่นพระเศียร คือสั่นหัว เป๋นตี้ฮู้ว่าบ่ไป บ่ไป นางพราหมณีหันแล้วก็นึกขำในใจ๋ อดกลั้นหัวเราะบ่ได้ ส่งเสียงใค่หัวออกมา กักกักกัก กักกักกัก แน่ พร้อมๆ กับตี้นางหัวเราะนั้น พุทธเจ้าก็เปล่งรัศมีออกมาเลย ฉับพลันรังสี แสงนั้นปุ้งเข้าไปในเฮือนปู้นน่ะ พราหมณ์ผู้เป๋นภรรยาได้ยินเสียงหัวเราะของพราหมณ์ผู้เป๋นสามี ได้ยินเสียงหัวเราะของภรรยา พร้อมกับได้หันแสงประกายสว่างไสว ก็หันหลังไปดู หันใส่พุทธเจ้าเสด็จยืนอยู่ พราหมณ์ผู้นี้ก็กุลีกุจอลุกยืนกล่าวตำหนิภรรยาว่า โอ้ แม่ เนี่ยหยังบ่บอกเฮา พระพุทธเจ้ามาเนี่ย อันนี้ราชบุตรมานี่ กำว่าราชบุรุษก็คือโอรสของพระเจ้าสุทโธทนะ คือพุทธเจ้านั่นเอง เปิ้นมายืนอยู่หน้าบ้านของเฮา เนี่ย ทำไมเธอทำหื้อเฮาเสียความตั้งใจ๋ เธอทำสิ่งตี้บ่สมควรเน่อ นางพราหมณี ว่าอี้ พ ราหมณ์ผู้นี้ก็ยกถาดอาหารตี้ตั๋วเองบริโภคไปเกิ่งนึ่งแล้ว เดินเข้ามาหาพุทธเจ้า แล้วก็ทูลว่า ข้าแด่พระสมณโคดมผู้เจริญ ปกติของข้าพเจ้าเนี่ย จะหื้อตานอันเลิศห้าเวลา แล้วข้าพเจ้าจะถือว่าจะหื้อตานแก่ผู้ขอก่อน แล้วถึงบริโภคทีหลัง อาหารนี้ข้าพระองค์ได้บริโภคไปแล้วเกิ่งนึ่ง ยังคงเหลืออยู่เกิ่งนึ่ง ข้าพระองค์ขอถวายส่วนตี้เหลือนี้ พุทธเจ้าพระองค์ก็ตรัสว่า โอ้ ต้านพราหมณ์ ภัตตาหารตี้ต้านยังบ่ได้บริโภคก็ดี บริโภคไปแล้วเกิ่งนึ่งก็ดี สมควรแก่เฮาทั้งนั้น แม้ภัตตาหารตี้เหลือจากก๋านบริโภคก็สมควรแก่เฮาเหมือนกั๋น เพราะหมู่เฮาเป๋นดั่งเช่นเปรตตี้ต้องอาศัยทานจากผู้อื่นดำรงชีพเหมือนกั๋น แล้วพระตถาคตพระองค์ก็ตรัสว่า ภิกษุอาศัยผู้อื่นเลี้ยงชีพ ได้อาหารใดประณีตก็ต๋าม ปานกลางก็ต๋าม หรืออาหารเหลือก็ต๋าม ภิกษุฉันแล้วบ่ควรตำหนิหรือชมอาหารนั้น นักปราชญ์ย่อมสรรเสริญภิกษุนั้นว่าเป๋นมุนี กำว่ามุนีแปลว่าผู้ฮู้ มุนิ มุนิโย มุนี แปลว่าผู้ฮู้ พราหมณ์ฟังแล้วก็เกิดความเลื่อมใส เกิดว่า โอ้ น่าอัศจรรย์ ราชบุรุษผู้ได้จื้อว่าเป๋นดุจประทีปแก้วแห่งโลก บ่ได้ทรงรังเกียจอาหารเหลือเดนของเฮาเลย ก็อาหารตี้เฮาจะถวายนี้ บ่ใจ้อาหารอันดีอันเลิศอันใด เฮายินดีจะถวายอย่างยิ่ง พราหมณ์นำอาหารใส่บาตรแล้วก็ไหว้ พร้อมกับกราบทูลว่า ข้าแด่สมณโคดมผู้เจริญ พระองค์ตรัสเรียกเหล่าสาวกของพระองค์ว่าภิกษุ ข้าพระองค์ขอทูลว่าด้วยเหตุใด บุคคลจึงจื้อว่าภิกษุ พุทธเจ้าใคร่ครวญดูอัธยาศัยสามีภรรยาคู่นี้แล้ว พระองค์ทรงทราบว่าสมัยตี้พุทธเจ้ากัสสปะ ตึงสองคนนี้เกยฟังธรรมเรื่องนามรูป พระองค์ก็ทรงตรัสว่า บุคคลผู้บ่กำหนัด บ่เกี่ยวข้องอยู่ในนามรูปจื้อว่าเป๋นภิกษุ และพระองค์ก็ทรงตรัสว่า ผู้ใดบ่ยึดถือในนามและรูปทั้งปวงว่าเป๋นของเฮา ผู้ใดเป๋นผู้บ่โศกเศร้าในนามรูปนั้นเสื่อมไป ผู้นั้นแลเรียกว่าภิกษุ จบธรรมเตสนา สองสามีภรรยาบรรลุอนาคามีผล เป๋นอริยบุคคลจั๊นอนาคามี เป๋นอุบาสกอุบาสิกาในพระพุทธศาสนา นี่ศรัทธาญาติโยมจบไป ป้อเน่อวันจันทร์ป้อเน่อ จะได้มาปะกั๋นแถมเนาะ ศรัทธาญาติโยม จะได้มาปะกั๋นแถมก็ปะวันจันทร์แม่เจ๊า ถ้าเป๋นเมื่อแลงอย่างอี้ก็มาปะกั๋นวันปุ๊ดนะ ก็เตื้อหน้าจะเอาเรื่องมีฝนดอกไม้ห้าสี ตกในวันเกิด แล้วก็วันเฝ้าพุทธเจ้าของจิตตคหบดี จิตตคหบดีนี่น่ะ ญาติโยม เป๋นนายพรานล่าสัตว์ แล้วได้ปบภิกษุก๋างป่า แล้วก็ตั้งใจ๋ปรารถนา ต๋อนนั้นหื้อตานมีฝนดอกไม้ตกมาในวันเกิดตวยนี่ โอ้ เรื่องราวเป๋นอย่างใดก็ก้อยรอฟังกั๋นไปเนาะ ป้อแม่ศรัทธาตังหลาย พอเวลาแล้วก็คงปอสมควร อาตมาภาพได้ดำเนินรายก๋านมาก็ ก้าอู้ก้านำเสนอธรรมะนี่ก็ชั่วโมงเกิ่งปอดีนะ ญาติโยมนะ อ้อ จะไปว่าบ่มีเนื้อหาอะหยังนักเด้อ ถ้าอู้เนื้อหานักก็ญาติโยมก็จะเบื่อ ก็เดี๋ยวก็จะปากั๋นไล่หนีไปเหีย ต้านพระครูระยะหลังนี่ก็ป้อมเปิดสาย หื้อคนเฒ่าตังหลายได้อู้ลู่ ฮะ อาตมาก็จะไล่หากั๋น ไล่หาคนเฒ่าคนแก่ หื้อเวลาป้อแม่ศรัทธาตึงนักเน่อ เกิ่งชั่วโมงก่อนนะ หื้อเวลาโทรศัพท์เข้ามาละ ในรายก๋านนี้นะ อ้าว อู้ไปกะ ถ้าจะบรรยายแหมก็ได้นะเนาะ แต่ว่าคือว่าญาติโยมตังหลายบางทีอะหยังก็จ้าง ถ้ามันเกินไปกะเดี๋ยวญาติโยมจะแก๊นธรรมะเนาะ เอามอกปอหื้อปอดี เอาเต้าอี้ก็ปอ ต่อไปนี้ใผจะอู้จะจ๋า จะสนทนา แจ้งผลก๋านฮับฟัง จะอู้จ๋าอันใด เสนอแนะอันใดก็ขอเจริญปอน โทรเข้ามาตี้หมายเลข 0998366322 0998366322 อ้าว โทรเข้ามา หมายเลขโทรเข้ามา อ้าว ท่านแรก เจริญพร ไหว้สาเจ้า อ้าว เสียงดังชัดดี โอ้ ท่านพระครูว่านี่ โอ้ เข้าใจ๋จะดีละ อยู่ตี้ไหน ยังมาเล่าเรื่องตี้ว่า มันช่วยๆ ฮะ ยังมาเล่าเรื่องนิยายเด็ดต๋อนตี้ว่า ตี้ยังคือชุดๆ เอง อ๋อ มันนักล้ำ เวลามันปอ กะ เอาไว้เตื้อหน้า เป๋นนิยายม่วนดีเนาะ เข้าใจ๋จะดีเนาะ อยู่ตี้ไหน เจ้า คนท่าบวกก้างเจ้า บวกก้าง เจ้า สกป สันก๋ำแปง เจ้า ต่ออีกกั๋นเนาะ ฟัง ฟัง สาธุ ฟังก็ตื่นละ บวกก้าง สันก๋ำแปง 0998366322 เจริญพร ไหว้สาเจ้าท่านพระครู อ้าว ว่าจะได้ แม่เปิ้นยังมาบรรลุโดยเปิ้นอยู่นูน แก่งหื้อเปิ้นจุ๊บตรงหั้นนะ ต๋อนมื้อน่ะพระพุทธเจ้า ไปบังบ่หื้อหันหรอ ก็เปิ้นก็อินดูสามผัวเปิ้น กั๋วผัวกิ๋นบ่อิ่มนั่นนะ เปิ้นอินดูกั๋น นี่ แก่งเปิ้นยังได้บรรลุโดยเปิ้นอยู่อะ ปรารถนาดีนั่นนะ ปรารถนาดีเหมือนกั๋น ชัดเจนดีเจ้า ไหว้สาเจ้า กั๋วผัวกิ๋นบ่อิ่มก็เลยไปยืนบังไว้เหีย บ่หื้อหันพระพุทธเจ้า แล้วก็เตียวไป ฮะ อย่างมันไปง่ายๆ ก็เลย นิมนต์ไปตี้อื่นก่อนไป พุทธเจ้าลุกหลีกหัว ใค่หัวใส่พุทธเจ้าอะ ใค่หัวใส่พุทธเจ้า สามีก็ได้ยินเสียงภรรยามาใค่หัวหยังก็เหลียวหลังไป ปะจ๊ะเอ๋พอดี สัวกำเข้าเอามาตานเนี่ย เออ นั่น ซ้ำเอามาตานหมดเลย เจริญพร กราบไหว้สาเจ้าท่านพระครูเจ้า จากตี้ไหน จากแม่จันพลอย บ้านหนองแฝก แม่หอยเงิน ดอยสะเก็ดเจ้า อ๋อ แม่จันพลอย เจ้า ตี้ปะกั๋นน่ะ แม่ปะกั๋นเมื่อคืนนั่นกะ เจ้า ขออนุญาตอู้กับพระครูเนาะ แม่เจ้า ลองว่ามาเหรอ แสดงความคิดความหันอันใด เจ้า ดูรูปนามของพระครูแล้วองค์เล็กเนาะ องค์เล็กเช่นพระอานนท์เนาะ อ๋อ ส่วนว่าทางพระครูนี่บรรยายธรรมะ โอ้ ซาบซึ้งได้อย่างเป๋นอย่างดีเลยเจ้า ตั๋วน้อยเดียว แล้วก็มีข้อคิดดีๆ ดี แล้วก็มีคติดี ฟังแล้วก็สงบดีเจ้า ได้ยินชัดดีเนาะ ตั๋วองค์เล็กเหมือนพระอานนท์น่ะเจ้า เจ้า ได้ยินชัดดีเนาะ ชัดเจนดีเจ้า ปัญจคะทายกนี่ก็มีคติดีนะเจ้า เข้าใจ๋ดีนะเจ้า ก็ขอความเมตตาท่านพระครูจัดรายก๋านธรรมะเนี่ยอย่างบ่ได้ติดขัดตอนตวยนะเจ้า คันแน่มีคนฟังกะ เจ้า คันแน่มีคนฟังเต๊อะ เจ้า บ่ได้ขาดตอนเลยนะเจ้า โอ้ มันก็มีพ่องกะ บางทีธุระมันก็มีพ่อง อย่างตะวา ตะวันซืนเนี่ย มันเอาแน่บ่ได้ เอาแน่บ่ได้ อันนี้บ่ฮับปากเตื้อเนาะ เจ้า โอ้ นับว่าเป๋นนาบุญเนาะ ตี้เจ้าได้ไปปะปุ๊บ ได้คำปอน ได้อัน อย่างกับตี้พระครูได้ปั๋นปอน โอ้ นับว่าเป๋นโอกาสดี เป๋นบุญหู แล้วก็บุญต๋า เนาะเจ้า ถ้าบ่ได้ไปไหนก็มา ถ้ามีธุระก็ไป เนี่ย เจ้า โชคดีเน่อ เจ้า อ้าว เจริญพร เจริญพร ติดแล้ว ติดแล้วเน่อ เจ้า ปิดวิทยุเหียกำ เจ้า ปิดแล้วเจ้า แม่ชีกา แม่จันทร์ศรีเจ้า อ๋อ แจ้งวริศเจ้า ฟังเสียงนึกว่าแม่ชีกันธนี แม่จันทร์ศรี แจ้งหัวลิน เจ้า อ๋อ หัวลิน เมืองฝาง จันทร์ศรีขา แจ้งหัวลิน เวียงฝาง ฟังชัดเจนดีเจ้า อ๋อ ยินดีเน่อ แม่จันทร์ศรีเน่อ เจ้า ไหว้สาเจ้า โมทนา แจ้งหัวลิน เมืองฝาง มีเข้ามาแถมญาติโยม จะฮับไปตึก 6 โมง 6 โมง 40 เอา 6 โมง 45 อ่ะ เหลือแหม 15 นาที ฮ้างเวลา 15 นาทีสุดท้ายก็บรรยายธรรมแล้วก็ลากั๋น 15 นาทีสุดท้ายเนาะ ฮับไปเถิง 16 นาฬิกา บ่ใจ้ 6 โมง 16 นาฬิกา 46 นาที 45 นาที ฮ้างเวลาไว้ 15 นาทีสุดท้าย 4 โมง 45 เนาะ ฮับไปตึก 4 โมง 45 แล้วก็ค้างแหม 15 นาทีก็บรรยายธรรม ลารายก๋านก็จับปอดี เจริญพร เจริญพร ติดแล้ว หลุดไปมาใหม่เน่อ อ้าว เจริญพร เจ้า ไหว้สาเจ้า ท่านพระครูอภิวัฒน์เจ้า โทรจากตี้ไหน จากป่าไผ่แจ้จ้างแม่ก้อยเจ้า ป่าไผ่แจ้จ้าง เจ้า แม่ก้อยเจ้า อ๋อ แม่ก้อย เจ้า ได้ยินชัดดีเนาะ ฟังท่านอยู่เข้าใจ๋ดีเจ้า แจ้จ้าง เจ้า เป๋นก๋ำลังใจ๋หื้อท่านเน่อ ฝนตกเอี้ยนแล้วกาแม่ หยุดแล้วกา เอื้อนละเจ้า เอื้อนละ แดดก๋ำลังโผล่หน่อยนี่ฮะ นี่ก็เหมือนกั๋น หยุดละ ค่ำมาตั้งแต่ 8 โมงมาละ โอ้ ละดูปู๊นเนาะแม่เนาะ ตี้ท่านอยู่ปู๊นตกก่อ ตก ตก ยัง ยังนะ ตก ตก ยัง ยัง แดดออกหน่อยละ แต่ว่ามันมืดแล้วเดี๋ยวนี้ บดๆ มืดๆ แล้ว เจ้า เอาได้ยินเสียงท่านก็ดีใจ๋ขนาดเนี้ย สาธุเน่อแม่ เจ้า สาธุ สาธุ กะเดี๋ยวก็ 6 โมงป๋าย ส่งน้ำแล้วก็ไปบ้านแป้น วันนี้งานขาวดำ ป้อครู เปิ้นเป๋นป้อของแม่ครูเพลินพิศ ทิพย์พฤกษ์ อายุ 100 ป๋ายวะ คนเฒ่าน่ะ โอ้ อายุ 100 ป๋าย บำเพ็ญกุศลศพไว้ตี้วัดบ้านแป้น ตำบลบ้านแป้น อำเภอเมือง จังหวัดละปูน เจริญพร เจ้า นมัสการเจ้า โทรจากตางใด จากแม่อาย สันต้นมือเจ้า สันต้นมือ แม่อาย เจ้า โอ้ เจ้า ได้ยินชัดดีกา เจ้า ได้ยินชัดดีเจ้า ฟังมาได้เป๋น 10 กว่าปี๋กั๋นแล้ว โอ้ โทรครั้งแรกเจ้า โอ้โห ก็หาโทรติดวันนี้กา เจ้า โอ้โธ่ ฟังตลอดแล้วเจ้า โอ้ เอาใค่เนี้ยได้หื้อหมู่ตี้เขาฮักป้อฮักแม่น่ะ ได้ยินกำสอนของท่านอาจ๋ารย์แต๊ เอาใค่เนี้ยได้ เนี่ย ช่วงแรกตะกี้นะ เจ้า บรรยายเรื่องป้อแม่ เกิดกับชีวิตของโยมเนี่ยเจ้า มันเกิดกับชีวิตครอบครัวของโยมเนี่ย อดทนเอาเน่อ เอานะ เอานี่ฮักป้อฮักแม่ตี้กะ ฮักแต๊ ก็น้องตี้กะ อ๋อ อ๋อ น้องก็ใค่ นี่เขาก็จ้างแนวใดก็เลย นั่นกะ ว่าคงถ้าจะไปต๋ามเก่า โอ้ เป๋น เฮาเกิดว่าเป๋นโจคเป๋นบุญของเฮา ถ้าเขาเอาป้อแม่ไปเลี้ยงแล้วเฮาจะไปผ่อใผอะ เยียะกะบุญเฮาอะเนาะ ปี้น้องมีหลาย ถ้าเขาเอาไปอะ เฮาก็บ่ได้บุญนะ บ่ได้ ไปได้หยัง แม่เอามาอยู่ตวยเปิ้นก็บ่อยู่อะเจ้า เปิ้นบ่อยู่ตวยเฮาอะ เปิ้นเข้าไปอยู่กับน้องคนนั้นเนี่ย น้องคนนั้นเปิ้นก็นี่สิปกใจ ก็กิ๋นเหล้ากิ๋นหยังเนี่ย เออ เว้ย เปิ้นห่วงใจ๋ เวลามีหยังอะ ถามแม่เฮาก็มีก้าได้ส่งเงินส่งทองกิ๋นพ่อง เออ ก็เฮาก็ส่งไปเอา ส่งยาพ่องเอี้ยเจ้า ก็เนี่ยใดเปิ้นเลือกจะไปอยู่อย่างอั้นเนาะ นะ ก็เลยคือว่า เออ ถ้าจะกรรมเก่าก็ เออ มีส่วน จะได้มาห่วงกั๋นกับน้องคนนั้นแท้ นั่นกะ นั่น เนี่ยค่ะอาจ๋ารย์ เออ มันเป๋นหยัง เถิงเวลาเปิ้นก็มาเนาะ ไปยื้อไปใจ๋เปิ้น ต๋ายก็เออแม่นะ ไปยื้อไปใจ๋เปิ้นเป๋นเตื้อเอา ก๋ำลังจะ ก๋ำลัง 50 เออ โจคดีเน่อ ไปปฏิบัติธรรมอย่างแม่อายหลวงตลอดนะครับ โอ้ ดีละกะ บำเพ็งบุญไป ใค่หื้อเขาตี้เขาบ่เข้าจิตเข้าใจ๋ ธรรมะบ่เข้าหัวอกเข้าใจ๋ก็นะ ใค่หื้อเขาได้ยินกำสั่งกำสอนของพระของเจ้านะ ไหว้สาหื้อบุญกำบุญชูเขา หื้อเขา ใค่หื้อเขามีจิตใจ๋ตี้ใฝ่ฝันมาหาตังธรรมะธรรมโมเนี่ย เขาก็หันไปตังอบายมุข ไปตังบ่ดีกั๋นติ๊กๆ อะ อันนั้นมันเรื่องของเขาเนาะ เนาะ เฮาก็มาปฏิบัติของเฮาเหียเนาะ เปิ้นจะขีดเขามาอย่างอั้นเนี่ยนะ อั้นกะ อั้นกะ เปิ้นแป๋งมาอย่างอั้นแล้วลูก เออ ถ้าเฮากึ๊ดไว้อี้ก็ใค่ปลงอยู่ แต่ถ้าเฮากึ๊ดไปหาแม่ก็หนักใจ๋อยู่นะอาจ๋ารย์เฮ้ย อยู่ดีมีสุข เจ้า เจ้า กราบนมัสการนะเจ้า สาธุ ต่อไป เจริญพร เออ ท่านพระครู ฟังอยู่นะเจ้า แม่พัด บัวพัดกุลันเน่อ โอ้ แม่บัวพัดกุลัน บ้านดอนบริวเนี่ย เขาบ่ฟังวิทยุนะท่านพระครูเนาะ บ่ใค่ฟังอะ เขาไปเล่นเฟซเล่นไลน์ปู้น มีแต่คนเฒ่าคนแก่ฟังอะ ดอนเขาบ่ได้ฟังวิทยุอะ เขาบ่ใจ้ฮู้ อันบุญคุณพ่อแม่ได้ เขาบ่ใจ้ฮู้ ฟัง บางคนก็ฟังอยู่ บางคนเปิ้นฟังซุ่มฟังก็มีเหรอ ครับ คนหนุ่มก็มี หน่ออ่อนก็มี มีหลาย หลากหลาย มีหลายคนนะตี้มันต้องมาตอนต้องเพลงมาเขา บางคนเขาก็บ่ใค่ฟังกั๋น เนี่ย เขามาหนังสือพระบัดนี้เหีย พอ นั่นน่ะ หนังสือของเหีย คนฟังก็มีแม่ เจ้าก่อน เขาก็ใค่หื้อเขามาฟัง เพราะเขาได้ยินเนี่ยตี้ท่านพระครูว่าเหมือนกั๋นนะ แต่เขาได้ยิน เขาได้ฮู้นี่ก็ แต่คนเขาบ่ฮู้ แต่เนี่ย พอก็พอหนังสือเขาเหีย อย่างเนี้ยหนังสือเขาเหีย เนี่ย ท่านเข้าใจ๋ดีแน่ๆ ท่านพระครูเน่อ โอ้ โจคดี มันก็เป๋นไปต๋ามวัย เฮาก็เกยเป๋นละอ่อนมา เนาะ เมื่อก่อนเฮาก็ไปสนใจ๋หยังธรรมะหยังหมู่เนี่ย เจริญพร ไหว้สาเจ้าท่านพระครู อ้าว แม่พิมพ์ แม่พิมพ์ป่าแดดนะเจ้า ป่าแดด เจ้า เมืองเจียงใหม่ ชัดเจนดีเน่อ อนุโมทนา เจ้า ไหว้สาเจ้า สาธุ แม่พิมพ์ป่าแดด เจริญพร นมัสการเจ้าท่านพระครู โทรจาก แม่ฟังอยู่เจ้า โทรจากไหน ศรีโพธารามเจ้า ศรีโพธาราม อ๋อ เจ้า ฟังชัดเจนดีเนาะ เจ้า เออ โจคดีเน่อ เจ้า สาธุ ศรีโพธาราม ปี้น้องแม่อายชัยปราการฝางนี่ก็ฟังหลายเหมือนกั๋นนะ เจริญพร กราบไหว้สาเจ้าท่านพระครูเจ้า นี่แม่เรนูนะเจ้า แม่เรนู บ้านร้องดอนชัยนะเจ้า อ๋อ ร้องดอนชัย เจ้า เออ เป๋นก๋ำลังใจ๋นะเจ้า เออ ตี้เขามาม่วนดีเจ้า ม่วนดี ฟังไปตลอดเน่อ เจ้า ติดต๋ามตลอดเจ้า อ๋อ ก๋ำลังใจ๋นะเจ้า สาธุ สาธุ กราบไหว้สาเจ้า วันพูกวันเสาร์นี่จะออกตางอินเทอร์เน็ต วันพูกนะ วันเสาร์วันติ๊ดนี่ 6 โมง 15 เถิง 2 ทุ่ม จะออกตางอินเทอร์เน็ต แล้วก็ออกตางเวียงป่าเป้าปู้นนะ ออกตี้ 94.5 ทุกวันเสาร์วันติ๊ดเน่อ ญาติโยมตังหลาย เอามีเข้ามาแถม 5 นาที ตึก 16 นาฬิกา 45 นาที ตึก 4 โมง 45 แล้วก็จะมาพักบรรยายธรรมแหม 15 นาที ลวดลารายก๋าน มีก็เข้ามาเน่อ ญาติโยมจะโทรมาก็ขอเจริญปอน อยู่ตี้ไหนตังใดใก้ไก๋ ฟังธรรมะสาระธรรมยามแลงแบบสบายๆ ฝนตกมาชุ่มฉ่ำ นอนฟังก็ได้ นั่งฟังก็ได้ พ่องก็อยู่ในรถนะ ใจ๊ถนนก็ตั้งอยู่ในความประมาทเน่อ มีน้ำใจ๋ต่อเพื่อนร่วมเดินทาง ใจ๊ยวดยานพาหนะก็หื้อระมัดระวัง โดยเฉพาะช่วงนี้ฝนตก ถนนลื่น อุบัติเหตุเกิดขึ้นได้อย่างง่ายดาย ระมัดระวังกั๋น บ่ต้องฟั่งต้องฮีบเนาะ เจริญพร นมัสการเจ้า อันเจ้าขอถามว่า คำว่าทัศปารมีแปลว่าหยังเจ้า มันจะอยู่ในปารมี 30 ทัศเนาะ แต่คำนี้ตี้คำสุดท้ายเนี่ย คำว่าทัศ เจ้าบ่เข้าใจ๋เจ้า ทัศ แปลว่า 10 ขอฮู้ความหมายอะเจ้า จะฟังในวิทยุนะเจ้า จะฟังรายการ ตอบเดี๋ยวเนี้ย ท่านตลอดนะเจ้า ตอบเดี๋ยวเนี้ย นมัสการเจ้า อยู่ตี้ไหน ขอบคุณเจ้า อยู่ตังใด เออ อ๋อ อยู่ดอยสะเก็ดเจ้า อ๋อ สาธุเน่อ ทัศแปลว่า 10 นั่นน่ะ ปารมี 10 น่ะ ทัศแปลว่า 10 ตอบไปเลย เจริญพร ทศชาติชาดก พระเจ้า 10 จาติ ฟังอยู่เน่อ บ้านนันทราม นันทราม เจ้า เนี่ย ธรรมะก็ม่วนเนาะ ฟังก็ได้ตึงใจ๋ น่ะ รักษาสุขภาพบ่แน่ เออ หันเนาะ เจ้า บ้านนันทรามน้ำยังแห้งขนาดเดียวเนี่ย มาแล้วมาเข้า เออ อั้นกะ ก็ยังนะเจ้า โมทนา ทัศแปลว่า 10 เน่อแม่เน่อ อย่างกับทศพิธราชธรรมเนี่ย ธรรมในก๋านน้อมนำปฏิบัติ 10 อย่าง ทศพิธราชธรรม พระเจ้า 10 จาติเนี่ยเนาะ ทัศปารมีก็คือปารมี 10 นั่นน่ะนะ ทศชาติชาดกก็คือพระเจ้า 10 จาติ ทัศแปลว่า 10 เจริญพร ครับ อาจารย์ครับ พระครูครับ จากตี้ไหน ป้อวินสันขี้เหล็กครับ อ๋อ ได้ยินอยู่เนาะ ได้ยินครับ เออ ฟังอยู่เน่อ ฟังอยู่เนาะ เออ ครับ ฟังฝายหิน คลื่นฝายหินกะ คลื่น แม่นละ แม่นละ 104 ละ 104 ข้ามไปแถวปู๊นก่อนได้ ครับ เออ น่าบุญดูได้ยินกั๋นได้ เออ หมู่เปิ้นได้ยินนะ เออ หมู่ตรงเวียงเป้ามันได้ยินนะ เออ มันได้ยินเนาะ มันมีผดออกตี้หั้นไง ครับ เออ ได้ต่อสายยังก่อ ต่อสายก่อ ครับ ได้ต่อสายขึ้นก่อ ต่อครับ ต่อ อ๋อ เปิดตรงนี้นะ อี้ไปฮ่อมหั้น สัญญาณไปฮ่อมหั้นน่ะเนาะ มันจับ มันจับฮ่อม จับก่ะ จับฮ่อมก่ะ โดดข้ามดอยนางแก้วไปหยอดลงปู๊น ครับ ข้ามดอยนางแก้วมาจับปะเดีย เออ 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 ยินดีเน่อ ครับ ไหว้สาครับครูครับ ได้เหมือนเฮาเอาน้ำหะก๋ำแปงเนี่ยก่ะหะ โดดข้ามไปหยอดลงปู๊น 0998366322 อีก 2 นาที เจริญพร ครับ ไหว้สาครับ โอ้ อี้ก่า เตวบุตรมาพ่องก่า ครับผม มีก่าเตวดา ป้อออกมาพ่อง เข้าใจดีนะครับ อยู่ตี้ไหนนี่ อธิบายเข้าใจ อยู่ตี้ไหน อยู่บ่าเขือแจ้ครับผม อ๋อ บ่าเขือแจ้ ครับผม เมื่อ เมื่อแลง ตลอดครับ เมื่อแลงอย่างอี้ก็ได้ยินอยู่เนาะ ครับ ได้ยินครับ เออ เจ้าเป็นไงครับ ดี ชัดเจนดีครับ โอ้ ยินดีนักๆ เน่อ ป้อออก ครับผม โชคดี ครับ โอ้ ดีก่า เตวบุตรฟังพ่องอี้ก่า สายใดก็มีก่าเตวดา เนี่ย เตวบุตรมาอี้ก็ม่วนใจ๋อยู่ แหมสักสองสาย เจริญพร นมัสการเจ้า พระครู โอ้ อันนี้เทพธิดาอยู่ตังใด นางเทพธิดาเนี่ย ตังร่องวัวแดงเนี่ย มีข้างก๋ำแปง ไปอยู่อย่างร่องวัวแดงหั้นเนาะ เทพธิดามีข้างก๋ำแพง อยู่ข้างก๋ำแปง ไอ้เจ้าลุงว่ะ เออ โอ้ โอ้ ยาย ฟังพร ฟังเทศน์ ฟังธรรมอธิบายว่าดีลูก เออ ดีอยู่นะ โอ้ ถ้าบ่ดีก็บ่ได้บรรยาย โอ้โห ฝนตก มันค่ำมาแล้ว เออ ก็ตกก็ดี จุ่มเย็นดี ก็อย่างมันกี้นี่เนาะ หน้าเปิ้นลูก หน้าฝนน่ะ ฝนก็ตกอะ โอ้ เอาไว้ค่ำคืนให้ หน้าฝนไปหื้อแล้งได้อย่างใดอะ ปุโธ่ หน้าฝนก็ต้องฝนตกสิ อันนี้เนาะ ยายพรเน่อ เอา มาจาก เจ้า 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 เอา สุดท้ายละ ยายพร ต่อไป เจริญพร เจริญพร เจ้า ท่านพระครู โทรจากไหน อันนี้ฟัง จากต้งยาวละปูนเจ้า ต้งยาว โอ้ เจ้า เป๋นตำบล ศรีบัวบานเจ้า ได้ยินชัดดีก่อ ชัดดีเจ้า โอ้ ล่ำได้ยิน อยู่คนเดียวอะเนาะ ก็เลยเอาวิทยุปิ้นเปิดเนี่ยแหละเจ้า เออ เออ ล่ำได้ยินโทรมานี่เนาะ ฟังตึงวันน่ะเจ้า เออ ตี้ตุ๊ ตุ๊ลุงตี้กี่ต๋นกี่ต๋นเนี่ยจะฟัง ฟังประจ๋ำตลอด คลื่นฝายหินนี่นะ เจ้า อ๋อ ฝายหินนี่ไปหยอดตังศรีบัวบานปู้นโลนี่ เจ้า เออ ชัดดีเจ้า ชัดดีเนาะ เจ้า ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า เออ ก๋ำลังใจ๋นะเจ้า อยู่ดีมีสุข โอ้ เจ้า ขอบคุณ อินดูเน่อ มานี่ยุ่นๆ เจริญพร ติดแล้ว เจ้า โทรจากตี้ไหน จากแม่แสงเจ้า อำเภอแม่อายเจ้า จื้อว่าแม่แสง แต่ฟังจาก แม่แหลง แม่แหลง อำเภอแม่อาย อ๋อ อำเภอแม่อาย เจ้า ฟังชัดดีก่อ อ่าฮะ อยู่แม่แหลงไม้ แม่นิ้ว อ๋อ แม่แหลง บ้านแม่แหลง เจ้า จื้อว่าแม่นิ้ว แต่อยู่อำเภอแม่อาย แม่นิ้ว โอ้ มีกำแม่แต่ แม่แหลง นั่นน่ะกะ แม่นิ้วอยู่แม่แหลง ตำบลแม่อาย จื้อแม่นิ้ว อำเภอแม่อาย แล้วก็ อนุโมทนา เจ้า สาธุ เอาเต้าอี้ก่อนเนาะ เพราะว่าจะยุติก๋านบรรยายธรรมไว้ แล้วก็มาบรรยาย ยุติก๋านฮับสาย บ่ใจ้บรรยายธรรม ยุติก๋านฮับสาย แล้วก็จะมาบรรยายธรรม เหลือเวลาแถม 13 นาทีสุดท้าย ก่อนตี้จะลา นำรายก๋านจากลาป้อแม่ศรัทธาญาติโยม ก็ขอได้อู้ได้จ๋า อู้ธรรมะทิ้งท้ายในเรื่องของความฮู้ดีฮู้ชอบ ความฮู้ดีฮู้ชอบคือ ฮู้หันต๋ามความเป๋นจริงว่ากู้สิ่งกู้อย่างในโลกนี้ เป๋นไปต๋ามเหตุต๋ามปัจจัย เป๋นต๋ามเหตุต๋ามผล สิ่งนี้มี สิ่งนั้นจึงมี สิ่งนี้มี สิ่งนี้จึงมี สิ่งนี้เกิด สิ่งนั้นจึงเกิด สิ่งนี้บ่มี สิ่งนี้ก็จึงบ่มี บ่เกิด โดยเหตุโดยผล ความฮู้ดีฮู้ชอบนี่เป๋นคุณธรรมตี้มนุษย์เฮาจ๋ำเป๋นจะต้องมี ตึงตังโลกตังธรรม เป๋นตางสำหรับตี้เฮาจะต้องพิจารณา ความฮู้ดีฮู้ชอบในตางโลกนี่เป๋นปัจจัยสำคัญหื้อเฮาปฏิบัติสิ่งนั้นๆ ได้สำเร็จ โดยความเรียบร้อย โดยความสะดวก ได้ประโยชน์เต็มตี้แก่ตั๋วเองแก่คนอื่น ถ้าเฮามีความเข้าใจ๋บ่ถูกบ่ดี ย่อมทำหื้อก๋านงานนั้นเสียประโยชน์ บางครั้งบางคราวก็กลับเป๋นโต้ษหื้อแก่ตั๋วเองกับคนอื่นตวย ส่วนฮู้ดีฮู้ชอบในตางธรรม ได้แก่ความฮู้จักอารมณ์ตี้เกิดขึ้น แล้วก็ดับไปหื้อถูกต้องต๋ามความเป๋นจริงของสภาพนั้น ก๋านฮู้เต้าตันอารมณ์ อย่างเวลาตี้ถูกความโขด ความริษยา ความพยาบาท ความโศกเศร้าเสียใจ๋ กาว่าอกุศลอันใดอันนึ่งครอบงำ ก็ฮู้จักเข้าใจ๋ อันนี้ฮ้องว่าฮู้ดีฮู้ชอบ ความฮู้ดีฮู้ชอบนั้น อู้โดยหลักสำคัญก็คือ ความฮู้เต้าตันกิเลส กิเลสเกิดขึ้นก็ฮู้ว่ากิเลสมันเกิดขึ้นแล้ว กิเลสดับไปก็เข้าใจ๋ว่ากิเลสดับ ความฮู้ดีฮู้ชอบนั้นอำนวยผลสำคัญคือ ความฮู้จักป่อย ฮู้จักวาง ฮู้จักป่อย ฮู้จักวาง ป่อยอะหยัง วางอะหยัง ก็คือป่อยใจ๋ วางใจ๋ ใจ๋ตี้ข้องอยู่ในอกุศล ในตางทุจริต จะมีความฮ้อนกระวนกระวาย ดิ้นรนกระสับกระส่ายไปต๋ามก๋ำลังของมัน อย่างความกึ๊ดริษยาพยาบาท ความเคียดแค้นเกิดขึ้น ย่อมทำหื้อใจ๋ฮ้อน ทำหื้อใจ๋ขุ่นมัว ใจ๋บ่ผ่องใส ถ้าเฮาปลดความกึ๊ดอย่างนี้ออกไปเหียได้ ย่อมบ่มีอะหยังมาข้องใจ๋เฮา ใจ๋ก็บ่ติดอยู่กับความเศร้าหมอง คงเหลือแต่ความผ่องใส เป๋นใจ๋ตี้สะอาดบริสุทธิ์ เหมือนคนฉลาดเก็บดอกไม้ เลือกเก็บเอาดอกไม้ตี้ดี ดอกไม้ตี้สีสวยงาม ตี้มีกลิ่นหอม สมควรแก่ก๋านเรียงร้อย เก็บมาเป๋นพวงมาลัย บ่เก็บดอกตี้มันเน่า ดอกตี้มันจ๊ำ ดอกตี้มันเก่า แม้จะพลั้งเผลอไปโดยตี้ฮู้บ่เต้า ในภายหลังก็เลือกเอาดอกไม้ตี้ดีมีประโยชน์ ก๋านตี้ใจ๋ของเฮาปลดเปลื้องความเศร้าหมองออกไปได้หมดอย่างนี้ เปิ้นฮ้องว่าวิมุตติ เป๋นคุณธรรมสูงสุดในพุทธศาสนา ใจ๋วิมุตติ ใจ๋หลุดป๊นจากความเศร้าหมอง นะ ย่อมทำหื้อใจ๋สบาย ใจ๋ตี้หลุดป๊นจากมลทิน เพราะความฮู้ดีฮู้ชอบนี้ ย่อมทำหื้อใจ๋บริสุทธิ์สะอาด ปราศจากความกระวนกระวายกระสับกระส่าย ใจ๋เสวยแต่ความสบายสงบระงับ นับว่าบรรลุต่อความสงบจากกิเลส บุคคลอย่างนี้แม้จะประสบเหตุก๋ารณ์อย่างใด ย่อมบ่ตื่นเต้นหวั่นไหว ฮู้จักระงับใจ๋ หื้อหยุดความตื่นเต้นเสียได้ สงบจิต บ่หื้อตกอยู่ในความฟุ้งซ่าน ฮ้องได้ว่าเป๋นผู้ประกอบด้วยความฮู้ดีฮู้ชอบ ประพฤติปฏิบัติต๋ามหลักกำสอนขององค์พระสัมมาสัมพุทธเจ้าแล้ว ญาติโยมตังหลาย นำมาเสนอ นำมาฝากปี้น้องศรัทธาญาติโยม อาตมาภาพได้อู้ได้จ๋า ได้หื้อธรรมะแก่บรรดาศรัทธาญาติโยม หันว่าเวลาก็ปอสมควร ขอนำรายก๋านนี้จากลาป้อแม่ศรัทธาญาติโยมต้านสาธุชนทุกท่านทุกคนไปก่อน ปะกั๋นแถมใหม่ในโอกาสหน้า หากมีเวลาบ่ติดภารกิจตังใด วันนี้ได้หื้อธรรมะ ได้อู้ได้จ๋า ผิดพลาดประก๋านใด เป๋นตี้บ่ถูกหูบ่ถูกใจ๋ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้ฟังอยู่ ป้ออุ๊ยแม่อุ๊ย ป้อน้อยป้อหนาน นักปราชญ์ผู้ฮู้ ก็ขอสุมาอภัย อันใดตี้เป๋นสาระ ก็ขอหื้อทุกท่าน ได้นำไปพิจารณา สอนจิตสอนใจ๋ จ้วยกั๋นนำไปเผยแผ่ เปื้อส่งเสริมสนับสนุนพระพุทธศาสนา ร่วมด้วยจ้วยกั๋น ขอขอบคุณสถานีวิทยุทุกแห่ง ตี้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน อนุโมทนาต่อศรัทธาญาติโยมตี้ตั้งอกตั้งใจ๋ฟังกั๋นมาร่วม 2 ชั่วโมง ท่านตี้โทรบ่ตันก็จะไปน้อยใจ๋ ไว้โอกาสต่อไปก็ก้อยโทรศัพท์เข้ามาหากั๋นแถมใหม่ ขอบคุณท่านตี้โทรมาติด ถือว่าท่านเป๋นตั๋วแทนของปี้น้องศรัทธาญาติโยมผู้ฟังทุกท่านทุกคน แจ้งผลก๋านฮับฟังเข้ามา หื้อก๋ำลังใจ๋ต่อต๋นตั๋วอาตมาภาพผู้ดำเนินรายก๋าน และขอเจิญปี้น้องศรัทธาญาติโยม ติดต๋ามฮับฟังรายก๋านต่างๆ ของตางสถานี หื้อญาติโยมตังหลายได้ฮับฟังกั๋นอย่างเต๋มตี้ ความโจคดีมีใจ๋จงบังเกิดแก่ต้านตังหลายทุกคนทุกท่านด้วยเทอญ อายุ วัณโณ สุขัง พลัง านเดียวกั๋น ขอเพียงอย่าหวังดวงใจ๋อธรรม มุ่งแต่ก่อกรรม น้อมนำโศกสันต์ หวังแก่งแย่งดี คอยเสียดสี มิได้มีใจ๋มั่น หากเขาดีแล้วควรดีเกื้อกั๋น อย่ามัวเดียดฉันท์ มิตรสัมพันธ์จะคลาย ทุกวันโลกนี้มันเป๋นความจริง ต้องต่างพึ่งพิง แล้วจึงสมหมาย ใช่อยู่ลำพัง จะหวังใด ได้ดังใจ๋กาย อุทาหรณ์นี้สิไม่ควรนาย หากมีโชคร้าย แล้วยังได้พึ่งกั๋น ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกั๋น แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกั๋น แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ สำเร็จ วัดทุ่งป่าเกร็ด สันทรายเจียงใหม่ ท่านเจ้าอาวาสได้ตั้งใจ๋ไว้ ขยายเขตวัด เขตวา สร้างเสนาสนะวัตถุ อันใดตี้นุแป๋งหื้องามต๋า ฮับเป๋นเจ้าภาพคนละตารางวา ราคา 999 บาท วันโกนท่านอย่าได้ละ เป๋นวันพระท่านอย่าได้ขาด ราคาไร่ละ 4 ล้านบาท เจิญบริจาคต๋ามก๋ำลัง เพื่อสร้างสิ่งเป๋นประโยชน์แก่สาธุชนและคนรุ่นหลัง สร้างศูนย์ปฏิบัติธรรม เจริญงอกงาม ใผหันก็ชอบ ฮู้ เป๋นจุดนั่งอู้พบปะ ยามเมื่อแขกไปใผมา คณะศรัทธาได้มาพักผ่อน วัดทุ่งป่าเกร็ด อำเภอสันทราย จังหวัดเจียงใหม่ จะขอเล่าย้อนเถิงประวัติ ณ สมัยตะก่อนจื้อว่าวัด อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้า อภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ แสงสว่างพระอาทิตย์ขจัดเสียซึ่งความมืด แสงสว่างแห่งปัญญาขจัดเสียซึ่งอวิชชา ต่อไปรับฟังธรรมะยามแลงจากตุ๊เจ้าวัดทุ่งป่าเกร็ด ก็ยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้สูงล้ำ คุณพระธรรมคำสอนของพระองค์ที่สูงส่ง คุณพระสงฆ์สาวกของพระพุทธองค์ผู้ประเสริฐ รวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลาย ได้กราบสักการะปู๋จา เป๋นตี้พึ่งทางด้านจิตใจ๋ของมวลมนุษย์ตังหลาย และขอถวายความเคารพ นบนอบน้อมไหว้สามายังครูบาอาจ๋ารย์ พระเถราเจ้า พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ผู้มีความรู้ทุกท่าน ทุกรูปทุกตนทุกองค์ และขอเจริญพรมายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้ออุ๊ยแม่หม่อน ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามแลง จากตุ๊เจ้าวัดทุ่งป่าเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ได้ฮับมอบหมายจากท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ พร้อมด้วยกั๋นนั้น ในเครือข่ายของวิทยุคลื่นสีขาวชาวประชา โดยก๋านนำของท่านอาจ๋ารย์พระครูอภิวัฒน์ พัฒนวิกรม หรืออาจ๋ารย์บรรจง วัดปากทางเจริญ ตลอดจ๋นเถิงสถานีวิทยุในเครือข่ายทุกท่าน วันนี้มาแล้วในวันศุกร์ เวลาตั้งแต่ 5 โมงเมื่อแลงจ๋นเถิง 6 โมงเมื่อแลง ทุกวันพัด และวันศุกร์ มาเป๋นกู้เป๋นเกมอยู่กับโยมป้อโยมแม่ ในช่วงนี้ฤดูก๋านเปลี่ยนแปลง จากฮ้อนเข้าสู่ฝน ในช่วงนี้ก็ระมัดระวังดูแลสุขภาพร่างกายตวย จะหื้อได้เจ็บป่วย ก๋านตี้บ่หื้อเจ็บป่วยก็คือต้องเอาใจ๋ใส่ฮักตั๋วเองนั่นเอง ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊เจ้าก็จะได้อู้เกี่ยวกับเรื่องแห่งกำว่า มิตร ศรัทธาญาติโยมตังหลาย จีวิตของคนเฮานั้นเกิดมา เฮาจะหันได้ว่า เฮาปะผู้คนหลากหลายไปต่างๆ เป๋นสิ่งตี้เฮานั้นจะมีมิตรใหม่อยู่สม่ำเสมอเกิดขึ้น ถ้าเป๋นมิตรตี้ดีเรียกว่ากัลยาณมิตร มิตรตางธรรม เหมือนกับโยมป้อโยมแม่ตี้มีความฮู้จักกั๋น เพราะว่าสถานีวิทยุเป๋นสื่อกลาง และเฮาก็ได้หันหน้าต๋า เวลาเฮาไปทำบุญร่วมตวยกั๋น ศรัทธาญาติโยมตังหลาย นั้นก็เรียกว่ามิตร แต่สิ่งตี้อยู่นอกตนตั๋วของเฮานั้น ยังบ่เข้าใก้แห่งกำว่ามิตรแท้ ตลอดจ๋นเถิงธรรมชาติต่างๆ เฮาก็จะหันได้ว่าธรรมชาติ แมกไม้ธัญญาพันธุ์ เสียงนกเสียงหนู ไปต่างๆ นานา นั้นก็คือธรรมชาตินั้นเป๋นมิตร